แต่บางคนตื่นมาก็ไปนอนบ่หลับ สว อย่างเฮาตังหลาย ก็มาหมุนคืนเปิดวิทยุฟังเนาะ มาฟังแก้ง่อมแก้เหงา ประคับประคองไปจ๋นตีนฟ้ายก รุ่งสางของวันใหม่ก็ก้อยลุก อากาศบ่าเดี่ยวนี้มันฮู้สึกว่าจะหนาวแฮดมาเน่อ ต๋อนเจ๊านี่มันเย็นนะ เย็นมันหนาวผ่อง ก็ทำอบอุ่นร่างกายเนาะ ร่างกายเฮานี่ทนสุขทุกสภาวะ ยามฮ้อน ยามหนาวนะ ยามหนาวก็ห่มผ้า ยามฮ้อนนั้นกาก็อยู่ฮ่มอยู่เงาเปิดพัดลม มันต้องปึงปาอาศัยตังเทคโนโลยี ตังเครื่องนุ่งห่มผ้าห่มโคใบ ทำความอบอุ่นหื้อร่างกายเนาะ มันหนาวก็ห่มมาเน่ มันฮ้อนก็วีมาเน่กะ มันอยากกิ๋นข้าวก็กิ๋นเนี่ยมันเฮเนี่ย ร่างกายมันอยู่ตวยเฮามาตลอด กายกับใจ๋นี่อยู่ตวยเฮามาตลอด ก็มันไปเฮาก็ไปอะ นี่นะ ก๋านจิตดับมันก็ไปตวยเฮาอะ มันก็ไปสู่ภพหน้ากั๋นต่อไป อย่างเงี้ย ศรัทธาเนาะ วันนี้มาปบมาปะกั๋น ก่อนอื่นตี้จะได้เอิ้นเอ่ยไปตังคืนบุญสถานีวิทยุต่างๆ ตุ๊ลุงจะไหว้พระกั๋นเน่อ เปื้อความเป๋นสิริเป๋นมงคล กับต๋นกับตั๋วครอบครัวบ้านเฮาอยู่ดีมีสุขเน่อ ครอบครัวอบอุ่นนะ ปราศจากทุกข์โศกโรคภัย อยู่ดีมีสุข พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สะกาเลนะ พุทธัง อภิปูชยามะ อิมินา สะกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สะกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะ ปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิจะโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ โปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋านเนาะ จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษาพระพุทธศาสนา วัดวาอารามโข่งแก้วตังสาม มาปกป้องฮักษาดูแลพระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวาเนาะ ได้มาเสริมสร้างบุญบารมี เฝ้าวัดเฝ้าวา ปกสร้างห้างแป๋งถาวรวัตถุเนาะ เผยแผ่สัจธรรมกำสอน มาเป๋นหน่อเนื้อนาบุญ ศรัทธาได้มาทำบุญสักการะปู๋จากราบไหว้ ปั๋นศีลปั๋นปอน น้อมจิตน้อมใจ๋ศรัทธาเข้าวัดเข้าวากั๋นเนาะ ป้อหลวงแม่หลวงก็ดี ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง กิ๋นข้าวลำกิ๋นน้ำลุง หื้อได้อยู่ก้ำจูปู๋จาศาสนาไปเมินๆ เป๋นร่มโพธิ์ร่มไทรของลูกของหลานเน่อ ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปในตางใดบ่าใดก็เอาวิทยุเนี่ยเน่อ นำธรรมกำสอนนี่เป๋นกู่เป๋นคีมไปเนาะ ป้อบ้านแม่บ้านจะขับรถขับลาออกคูบ่อโคก็ขอหื้อมีสติก่อนสตาร์ทรถมันนักมันหลาย ระวังตึงรถเปิ้นรถเฮานะ ขอหื้อเดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของก๋านเดินทาง ทั้งขาไปทั้งขากลับเน่อ เอาละเนาะ ต๋อนนี้ไปก็จะได้เอิ้นเอ่ยไปตางคลื่นบุญสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงเน่อ ดังต่อไปนี้ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ต๋ำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ โดยเมตต๋าบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ องค์ขลุงในเมืองก็ฟังตั้งแต่เพลงบ่าเก่ามาละ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เน่อ โดยเมตต๋าบารมีธรรมอาจ๋ารย์ต้านพระครู ต้านพระอาจ๋ารย์จำเริญ โชติธัมโม ตุ๊ปีเลินเน่อ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ต๋ำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ ยัน อสม. ลิงก์สัญญาณไปละ คืนนี้ก็ไปไก๋ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ต๋ำบลโข่งเป๊า อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตต๋าบารมีธรรมอาจ๋ารย์ต้านพระครูวาปี วรมานิตเน่อ โซนใต้สายใต้ก็ฟังตั้งแต่เพลงอมตะนิรันดร์กาล เพลงบ่าเก่า ขอบคุณสถานีวิทยุมนต์เสียงธรรมเน่อ มนต์เสียงธรรม อำเภอแม่แจ่ม วัดบุพาราม FM 106.25 เมกะเฮิรตซ์เน่อ โดยเมตต๋าบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่ เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณต้านปลัดอุทัย ตึงสองอุทัยโตยนะครับเน่อ ขอบคุณสถานีวิทยุเน็กนิวเรดิโอ เน็กนิวเรดิโอนี่ก็ 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ลมมันเต๊กขึ้นยัดกัดอกอะ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์เน่อ อำเภอเมือง จังหวัดลำปาง และขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์ โดยต้านดอกเตอร์จีรศักดิ์ ปันลำ อันนี้เปิ้นเป๋นผู้อำนวยก๋าน ผอ. สถานีเฮาเน่อ ขอบคุณอาจ๋ารย์ดอกเตอร์พัชริยา ฟองจันตา อันนี้ฝ่ายวิทยุลิงก์สัญญาณปี้น้องตังเมืองลำปาง เขลางค์นคร ปุตโตฟังกั๋นหลายเน่อ ในร่มบารมีธรรมหลวงป้อเกษม เขมโก นะ แล้วก็ปี้น้องบ้านไก๋นะ สีคำเรดิโอ บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน เน่อ FM 92.50 เมกะเฮิรตซ์เน่อ อันนี้ก็เป๋นรายจื้อรายนามของคลื่นบุญสถานีแต่ละคลื่นต่างๆ เนาะ ตี้เปิ้นมีจิตใจ๋งดงาม น้อมนำเอารายก๋านครูบาอาจ๋ารย์กู้ต๋นกู้องค์ไปออกรายก๋านสถานีของเปิ้นเนาะ แล้วก็แผ่ผายกระจายเสียงไปหื้อต้านผู้ฟังอยู่ตังบ้านตังจองตังหอตังเฮือน ฟังกั๋นต๋ามสะดวกสบายเนาะ ทุกอิริยาบถสี่ นั่งนอนยืนเดินฟังก็ได้ จะเอาติ้วไปสวนไปเก็บผักละก็ได้เนาะ ไปก๋านไปงานติ้วไป คล้ายๆ กับว่าตุ๊ลุงไปแอ่วสวนตั๋วเองอะนะ เป๋นเพื่อนแก้ง่อมแก้เหงา เป๋นเพื่อนโก๋ผีเด้อ อันนี้มาสดๆ ดู มาตั๋วเป๋นๆ นะ ตุ๊ลุงมาสดๆ เป๋นรายก๋านแรกตี้มาสดๆ นะ ฉะนั้นวันนี้เฮามาปบปะกั๋นในวันอังคารเน่อ วันอังคารตี้ 23 นะ 23 ของเดือนธันวาคม พุทธศักราช 2568 จะเส้งไปแล้วเน่อ เหลือบ่กี่วันนะ 68 ออกไป 69 เข้ามาเนี่ย ก้าวลงไปสู่ความรุ่งเรืองเนาะ ความรุ่งเรืองเจริญในชีวิตเน่อ ศรัทธาเนาะ ต้อนรับขวัญวันปี๋ใหม่ หื้อเฮามีสุขภาพพลานามัยสมบูรณ์แข็งแรง ต้อนรับขวัญวันใหม่เนาะ อย่าเจ็บอย่าจน หื้อเฮานั้นมีพละก๋ำลังเปียงดั่งจ๊างไพศาล อย่าเจ็บอย่าจนก็คือ หื้อมีความสุขสองอย่าง สุขก๋ายแล้วก็สุขใจ๋ สุขก๋ายก็คือปราศจากตุ๊กข์โศกโรคภัย บ่หื้อมาเบียดเบียนเนี่ยเนาะ สุขใจ๋ก็คือปราศจากความโลภ ความโกรธ ความหลง มาเบียดเบียนเฮาเนาะ ฉะนั้นวันนี้ก็มาปบมาปะกั๋นแล้ว ก็บ่หื้อขาดแคลนเสียเวลา ตุ๊ลุงก็กำเอาธรรมเมืองมานี่ผูกนึ่งนะ อันนี้ธรรมของอันนี้ดู เปิ้นจดไว้นี่นะ โอ้ ธรรมเมืองอันนี้ก็จะได้เตสน์หื้อศรัทธาได้ฟังเน่อ มีเจ้าภาพอยู่สามราย ก็เดี๋ยวก็มาปั๋นปอนเกมว่าได้แม่ดีมณีโตเขาน่ะ แม่ดีเขา แล้วก็แม่วาเลนไทน์อะ ป้าเนี่ยก็ ป้าแก้ววาเลนไทน์ แล้วก็แถมกำนึ่งก็ปี้น้องปากตางเจริญ แถมซองอะเนาะ อาจจะวาดธรรม ตึงหลวงตึงหลาย เป๋นเจ้าภาพเหมือนกั๋นหมด ศรัทธา หลายวันนะบ่ได้เตสน์ธรรมเมืองนะ อ่ะ จะเตสน์ธรรมเมืองหอยเกินเน่อ ศรัทธาเนาะ เดี๋ยวก็มาปั๋นปอนตึงโลมตึงหลาย ก็ป้อจ๋ารย์หนานอ้ายอะ แผ่ปกเมื่อไหนมาหาธนาธรรมกั๋นหมอ นิพพานัง เยนะกะลัง ละมัง เยนะกะสะยัง ปัณฑิโต ตัง โน มะกัง อุติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ อ่ะ ฟังไปหลับไปนะลุงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมุนาวัตตติโลโกติ สัททะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบาน จึงหื้อตานบ่ขาด มีศีลสะอาดรักษา ปากั๋นมามวลหมู่พร้อมหน้าอยู่ฟังธรรม อย่าจากกำใหญ่น้อย กำว่าเป๋นกำถ้อยสถาน จักเสียก๋านปางเป่าเต้ามาเฝ้าตุ้มได้ คนญิงจายอยู่ไก๋จักเดือดไหม้แก๋นใจ๋ เฮาจะไขบอกกล่าวหื้อฮู้ข่าวขียาเถิงก๋านนานา ในโลกมีสุขทุกข์โศก ว่ามีสุขทุกข์โศกสูนกั๋น พ่องสุขอานันต์ค่ำเจ๊า พ่องก็มาตุ๊กข์โศกเศร้าเคืองขีร้ายแลดีนั้นไส้ มีกับโลกไตนั้นมา คนมีภัยอย่าจบจอด ก็บ่ตุ๊กข์ตอดมาปานนา ได้เจยบานจื้นจอย คนพยาด้อยปึกตาน ตุ๊กข์ปาหวั่นบ่ขาด ได้ไม้หมาดเคืองขี กั๋นว่าจักหนีป๊นจาก ตังตุ๊กข์ยากสงสาร หื้อได้เจยบานนั้นไส้ จักไปได้สันใด เฮาจักไขบอกกล่าวหื้อฮู้ข่าวขียาบัดนี้แลนา สัทธา อันว่าสัพพัญญูพระพุทธเจ้าได้เตสนาเล่าเป๋นคาถาว่า กัมมุนาวัตติโลโก ดังนี้ไขเก่าจี้เป๋นหมายว่าสัตว์โลกตังหลายมวลหมู่ย่อมไป ย่อมเป๋นไปต๋ามกรรมอยู่ไผมันนะ พ่องก็สุขคืนวันค่ำเจ๊า บ่โศกเศร้าเคืองกา ปรารถนามักใฝ่หรือใค่ได้อันใดก็สมใจ๋กู้เจื้อ ดังใฝ่เอื้อใจ๋หมายโรคาหลาย พยาธิก็บ่มาปาดอินทรีย์ ลูกหลานมีใหญ่น้อยก็สอนอยู่ถ้อยฟังกำ บ่มัวดำกายหยาบกระทำบาปกับตน จุมหลังคนนั้นใส่สร้างกรรมไว้หลายลาม กรรมสนองต๋ามตอบสาย หื้อได้ไร้เครื่องกาอนาถายากไร้ หาเลี้ยงใส้ต๋ามพานแอ่วขอตานเลี้ยงตอง ตุ๊กข์โศกต้องเครื่องขี้เปียที่มีบ่ขาด พยาก็บ่อาจจักหาย พ่องก็มาต๋ายแต่น้อย พ่องก็กาคาดก้อยยามจรา ต๋ามกรรมปามาตอบสาย หื้อได้ร้ายและดี สัตว์โลกีน้อยใหญ่บ่เว้นไว้ตางต๋าย ย่อมจักต๋ายวำวายม้วยมาง บ่หลอครั้งคนใดจักต๋ายว่าเร็วไวหรือจ๊า ต๋ามกรรมตั๋วกล้าตวยตัน ต๋ามกรรมกล้าตวยตัน กรรมมาเป๋นพันเผา เจื้อบ่ใฝ่เอื้อนำมา กรรมนานานั้นใส่จักเกิดได้มา จักเกิดได้มาเอา คือว่าตั๋วเฮาเป๋นเก๊า วจีเฮาเป๋นสอง จิตใจ๋ปองเก๊าจี สามประก๋านนี้เป๋นไม้ กรรมตังหลายน้อยมากย่อมมาจากเจตนา ดังพระพุทธาตี้ไว้เตสนาไว้ โอวาทเป๋นบทบาทคาถาว่า เจตนาหัง ภิกขเว กัมมัง วัตตามิ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย อันว่ากรรมนี้นั้นหมายกล่าวแก่ คือหากมาได้แก่ก๋านกระทำบุญและบาปกรรมนั้นไส้ จักสำเร็จได้ด้วยใจ๋ กรรมจักนำไปเป๋นเหตุเข้าสู่เขตสถานนั้นแลนา ปานนั้นดังคนนานาหนุ่มเฒ่าใจ๋บ่เศร้าเจยบาน ได้หื้อตานบ่ขาด มีศีลสะอาดฮักษา ภาวนาค่ำเจ๊าว่าบ่บาปเศร้าเมาวน ยามเมื่อต๋นก้อยกล้าจีวิตจักขาดใจ๋ต๋าย บุญตังหลายสร้างไว้ จักผากฏได้เล็งหัน หื้อจิตใจ๋ผายผันไปสู่ ยังตี้อยู่เกษมศรี ได้สวัสดีจื้นจอยในผาสาทซอยเมืองสวรรค์นั้นแลนา อันว่าบุญกรรมนั้นไส้ ใผสร้างไว้หลายลำ ย่อมจักต๋ามคืนครอบสนองตอบตวยไป บ่เร็วไวก็จะต๋ามกาละกว่า ใผมันจักตวยตันตอบไส้ หื้อได้ร้ายและดี กั๋นว่าบุญมีนั้นไส้ตุ๊กขา กั๋นว่าคนบุญมีนั้นเฮาตุ๊กค่ำเจ๊าเจยบานนะ ได้สร้างบาปหานั้นโสด ย่อมมีตุ๊กข์โต้ษเคืองกา จุมศรัทธามวลหมู่อันนั่งหรือว่านอนอยู่ฟังธรรม อย่ากระทำกรรมตังบาป จุ่งปากั๋นหมั่นหาบตังดี ศีลธรรมมีอย่าหื้อขาด อย่าได้ประมาทละสา กั๋นว่ามรณะมวยม้างจากโลกกว้างเมืองคน ย่อมเอาต๋นไปเกิด ตี้ผาเสริฐเกษมใจ๋ ดังผาถนาในกึ๊ดนาถ้อย บ่กล้ากาดก้อยไก่กา ขอศรัทธามวลหมู่ จุ่งได้อยู่เจยบาน โรคาหารพยาธิ ก็อย่ามาปาดอินทรีย์ อายุมีเตี้ยงเต๊า วรรณะเล่าโสภา อย่าได้ไก่กากาดก้อย จูใหญ่น้อยจายหญิงแด่เต๊อะ นิติตัง กิริยาสังวรรณนา วิเศษจ๋าห้องเหตุ กฎแห่งกรรม ธรรมกล่อมก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 โอ้ เสียงปิ้นถ่ายวะเนี่ย ลุงเอ้ย เสียงโหลงเนี่ย อบ อบ อบเนี่ย เสียงอย่างกบอะ เสียงบ่ค่อยดีเน่อ เตียดไปละนะ เอามาปอประมาณเนาะ ศรัทธาเนาะ เอาอานิสงส์นะ จบลงไปธรรม เตสน์ธรรมนี่มันได้เยินเสียง มันเหมือนเฮาอู้กั๋นนะเด้ ก็เตสน์ธรรมบรรยายนี่ไปยังแควนหน่อย เหมือนเฮาอู้กั๋นเนี่ย เตสน์ธรรมเมืองนี่มันเยินเสียงหน่อย มันเยินมันขึ้นเน่อ เสียงมันโหลงนะ ไปขอสุมาเต๊อะเน่อ อาจจะปันปอนเกิดเน่อ ขอบคุณแม่ดีมณีโต เปิ้นอยู่บ้านใหม่ป่าตึงปู้นนะ ปู้นน่ะ ตังบ้านนายกเขาปู้นน่ะนะ ดอยหล่อเนี่ยนะ รวมทำบุญปิ้นกัณฑ์เตสน์หื้อตุ๊ลุงส่วนโต เอ้ยเนาะ ไปปักกั๋นตี้ไหนเนี่ย เนี่ย ปู้นก็ได้ ตี้เสศพอันตุ๊ปี้สุรัตน์ อัคคปัญโญเนาะ พระธาตุโค้งขาวอะเนาะ โมทนาเน่อ แม่ดีมณีโต แล้วก็อันนี้ นี่ก็ปักกั๋นตี้งานศพ วัดโค้งขาวนะ ขอถวายปัจจัยหื้อส่วนตั๋วก้ารถ เอ้ยเนาะ นะ แต่ก้ารถตุ๊ลุง ตุ๊ลุงจะมีรถอะ ไปไหนก็ตะในรถ รถโบกเนาะ ตุ๊ลุง โบกรถก็ตะรถอันนี้ ป้าแก้ววาเลนไทน์ นี่ ป้าแก้วนี่เปิ้นปี้น้องลุงโอนเนาะ รวมทำบุญหนึ่งซองเนาะ อันนี้แม่สมนา คำตุ้ย นี่เปิ้นอยู่บ้านปากตางเจริญนะ อยู่ปากตางเจริญ เป๋นเจ้าภาพกัณฑ์เตสน์ตุ๊ลุง อุทิศบุญกุศลเจ้ากรรมนายเวร อายุเปิ้น 85 แล้วนะเนี่ย ฟังตึงวันนี่ดู ก็อยู่เนี่ยบ้านปากตางเจริญเนี่ย แล้วก็ปี้น้องเปิ้นอยู่ปู้น แม่เฮียะเปิ้นนะ แล้วโทรหากั๋นนะ อัน ถามว่า ฮู้จักอันแม่จันเพ็ญ คำโพธา ฮู้จักกั๋นก่า อี้ดู เปิ้นอยู่แหมบ้านนึ่งอันนี้ อันนี้ก็เป๋นรายจื้อรายนาม เอาปอนกั๋นเน่อ ปอนกั๋นตึงโหลงเน่อ โหลงเน่อ ตึงโหลงตึงหลายเนาะ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ได้บุญกั๋นหมดเนาะ ศรัทธาญาติโยมเนาะ ได้บุญกั๋นตึงโหลงตึงหลาย ส่งท้ายปี๋เก่าต้อนรับขวัญวันปี๋ใหม่ เดือนสุดท้ายละเน่อ แถม 10 วันนะกะ เดือนนี้ ก็อันปี๋เก่าก็จะเส้งไป ก็ขออำนวยอวยโจกหื้อเฮาต้านตังหลายเนาะ มีอายุหมั้นยืนยาว อยู่ค้ำจูปู๋จาศาสนาไปเหิงเมินนาน อย่าเจ็บอย่าจ๋นเน่อ มีความสุขกายสบายใจ๋เนาะ มีความสุขกายสบายใจ๋ ได้แฮปปี้นิวเยียร์กั๋นละนะ เข้าดาวน์กั๋น สวดมนต์ข้ามปี๋ เอาอันนี้ก่อนเนาะ ข้าวห้ำตักบาตรเข้ากำ นี่ ของอัน ปอลามเสียว ปอลามวิเชียรนะ สุวรรณมาเน่อ เปิ้นอยู่เกาะคาหนองโบ้น่ะ ปอลามมาใจ๋วังเขาเนี่ย ปอลามวิเชียรนี่เปิ้นนึ่งกับวัดกับวาเนี่ย ปอลามวิเชียรเปิ้นก็เขียนข้าวห้ำก้อมเรื่องใส่บาตรเข้ากำมานี่นะ เรื่องใส่บาตรเข้ากำ เปิ้นว่าอี้นะ ตุ๊ลุงอาจจะว่าบ่ขับก็ได้ มันว่ายองอะนะ สาธุ โอกาสะ โอตนะ ปิณฑิปาตัง ก้องก๋องระฆังดังมาแล้วเจ้า เนี่ย ศรัทธาตังหลายถวายโยงข้าว กะเกียมดาเอาใส่บาตรสังฆะ นี่ เข้าแถวแนวไก๋ใจ๋คารวะสังฆะเจ้าครูบา สุโขโหมิ กัมปาถนา ปิณฑิปาตา สุขาบ่น้อย นี่ สงบจิตใจ๋ จะไปกล่าวถ้อย ฮักษาหีตถ้อยเข่งขัด กำบ่เข้าหู อย่าอู้ในวัด ตัดขวางได้ตึงดี ถ้าเฮาทำได้ใจ๋บานสุขี หยอดบารมีปิณฑิบาตเข้า ก้มหน้าลงดิน ผ่อตี๋นสูเจ้า สุบขำเกิบเฮา สุบขำตี๋นเฮา สุมา เกิบขำตี๋นเฮาถอดเต๊อะ เนี่ย เปิ้นว่าถอดแคปหื้อนะหลวงเน่อ ใส่บาตรนะ ใส่บาตร ถอดรองเท้าหื้อนะเนาะ เตียวเปิ้นตังหลายด่าเฮาหน้าเซอะ บ่ฮู้เรื่องสังอันใด อี้นะ แถมหมวกนึ่งนั้น สุบบุญโหไผ ขะใจ๋แล้วไว ถอดเสียเต๊อะเจ้า เนี่ย ถอดหมวกกั๋นเน่อ ใผมี ใผสุบกุ๊กก็ถอดหมวก ใผสุบแคปก็ถอดเกิบ ฮ่วมกิ๋น ฮ่วมกั๋นสืบสานโบราณแบบเบา ป้อแม่ของเฮาสอนไว้ หื้อเกียรติพระสงฆ์องค์พระนาถไท้ ลูกศิษย์ต๋นเจ้าสัพพัญญู จื้อจ๋ำใส่จิต ติดเข้าในหู ติดเข้าใส่หู ต๋าส่องแยงดู หมู่เปิ้นจาวบ้าน ผ่อเปิ้นพ่องกะ เปิ้นเยียะจะหื้ออะนะ สังเกตสังกา อย่าได้ดื้อด้าน จิตใจ๋สำราญเปกวะ ตักบาตรทำบุญหนุนรัตนะพระแก้วเจ้าสามดวง กะเกียมเตรียมไว้ ถ้วยถลายโหลง กระสอบ ถังโต้ง ตวยพระคุณเจ้า อันนี้เป๋นสมุไรข้าวสาร หรือว่าเปิ้นเข้ารุ่นบาตร จบเน่อ ขอบคุณเน่อ ป้อลามเซียนเน่อ ป้อลามวิเชียร สุวรรณมา ปู๊นก็ขาหนองโบ เปิ้นส่งเข้าประกวด ยินดีหลายๆ ก็เนี่ยเนาะ ศรัทธาญาติโยม เป๋นกำตี้ว่ามันสอนไปในตั๋วน่ะ นะ เป๋นกำสอนไปในตั๋ว บ่ว่าจะเป๋นค่าวฮ่ำกำเคือก้าอี้น่ะ อันนั้นอันนี้มา เฮาก็เอามาปรับปรุงไป แก้ไขกั๋นไปเอกะเนาะ ศรัทธาญาติโยมตังหลาย ฟังไปเต๊อะ ก็เดี๋ยวจะเอาของแม่เดือนเพ็ญมาว่าแถมกำนึ่งก่อน มันสังเนี่ย อู้เรื่องอันนี่กะ อานิสงส์ของก๋านไล่นะ กดไล่ กดไล่นี่มีความสำคัญอย่างใดนะ เป๋นกดไล่ มันเป๋นจะหื้อนะ ก็ลองฟังบ่เนาะ ศรัทธาเนาะ อันนี้แม่เดือนเพ็ญ ทิมหว่างส่งมาแถมเนาะ ลองฟังบ่เน่อ ลองฟังผ่อ กดไล่ กดไล่เนี่ย มันก็เป๋นสิ่งตี้ว่า อวยปอนหื้อกั๋นต๋อนเจ๊า ศรัทธา อย่างตุ๊ลุงจะลุกมาเนาะ ซ้ำเตอก็คนนั้นพ่อง คนเฒ่าคนแก่นั้น กดเอาดอกไม้มาพ่อง แม่เดือนเพ็ญเขาก็อะเนาะ แก่เก่าพ่อง ป้อหลวงอันสุเมธเขาก็อะ ปี้ใหญ่อันบรรจงเขาก็อะ ส่งการ์ตูนก็ส่งเฟซส่งไลน์มา สวัสดียามเจ๊าก็นะ อันนี้มันก็ถือว่า เฮาได้อ่านก็จุ่มใจ๋ กันว่าตุ๊ลุงตักตันลายเปิ้นเขียนว่า โอ้ ฟังอยู่เน่อ อี้นะ โอ้ วันนี้ม่วนแต๊ อี้นะ โห ตุ๊เฮาก็ดีใจ๋ละ เปิ้นตัก เฮาก็ตักตังลายไปเนาะ แม่เดือนเพ็ญเปิ้นเขียนว่า เฮ้อ เปิ้นใผบ่ฮู้ส่งมาเนี่ย เปิ้นว่านะ เปิ้นบอกว่า เปิ้นบอกว่ากดไลก์กดหยังเนี่ยนะ มันก็เป๋นก๋านดีอย่างนึ่งนะ เปิ้นว่า ไปงานศพของคนตี้ฮู้จักกั๋น ปอดีลูกจายของคนต๋ายนี่เป๋นลูกศิษย์ของเปิ้นวะนะ ลูกจายของคนต๋ายนี่เป๋นลูกศิษย์ของเปิ้น หลังพิธีตางศาสนา ลูกจายในฐานะเป๋นเจ้าภาพก็กล่าวขอบคุณผู้ตี้ร่วมมาฟังสวดฟังเตสน์ และก็ได้กล่าว ได้กล่าวข้อความบทนึ่งว่า เมื่อก่อนนี่ก็บ่เข้าใจ๋เน่อ ทุกๆ เจ๊ามาเนี่ย โอ้ อี่แม่นี่ว่ากดไลก์กดหยัง ส่งดอกไม้ ส่งกำสวัสดีทักทายกับคนตังหลาย ตังนั้นพ่องตังนี้พ่อง ก็ไปกดหยังทำไมแม่เอ๋ย อะนะ ในความตี้เฮาเป๋นหนุ่มเป๋นสาว มองหันว่าไร้สาระอย่างยิ่งว่ะนะ แต่พอเกิดเหตุก๋ารณ์นี้ขึ้นมา เถิงจะได้เข้าใจ๋เน่อว่านะ เพราะว่าอี่แม่เข้าไปโรงพยาบาลนะ จาก 5 วันเป๋น 7 วัน จาก 7 วันเป๋น 10 วันเนี่ยไป แล้วก็วัน ไล่ เพราะว่าในไล่ของแม่มีแต่คำถามว่ะ ในโทรศัพท์มือถือเปิ้นก็จะถามแหละเนาะ หายดีแล้วกา หายไปไหน มีคนเป๋นห่วงเน่อ ทักทายถามมาตลอด ว่า เป๋นไหนพ่อง สบายดี เนี่ย ไปโฮงยา โอ้ ขอหายไวๆ เน่อ ปันหอมปันหายเน่อ นะ เปิ้นก็จะเขียนไว้เยียะนะ โอ้ ขออัน เรียกว่าหยังก่อ เปิ้นว่าหั้นบน เป๋นก๋ำลังใจ๋เน่อ ขอเป๋นก๋ำลังใจ๋เน่อนะ จ๋นว่าแม่ของเปิ้นนี่จบจีวิต เสียจีวิตไปเนี่ย จึงได้อาศัยช่องทางเนี่ย ช่องทางนี่แหละนะ ตอบกำถามหื้อญาติมิตร ญาติมิตรแก้วสายคำของแม่ฮู้กั๋นว่า อี่แม่จากไปแล้ว เอ้ยนะ โอ้ ในงานสวด งานเตสน์ งานสวดแต่ละคืนเนี่ย เปิ้นอี่แม่ แล้วก็ผู้ตี้มาร่วมกั๋นน่ะ มากหน้าหลายต๋า มากั๋นนักกำแล้วอะ ส่วนใหญ่ก็บ่ได้ฮู้จักเขา บ่ได้ฮู้จักลูกเปิ้นหรอก แต่ต้านมาฮู้จักเป๋นเปิ้นแม่นะ มาในนามแม่ เพราะต้านฮู้จักแม่นะ เปิ้นตังหลายเปิ้นฮู้จักแม่นะ มาเยี่ยมศพ มาไหว้ศพ มาขอขมา เอ้ยกะ เพราะว่าเกยทักเกยทายกั๋นทุกๆ เช้า เอ้ย กู้เจ๊า เอ้ย ศรัทธาญาติโยม และต๋อนนี้เขาก็เลยเข้าใจ๋ว่าแล้ว เข้าใจ๋แล้วว่า ทำไมคนสูงวัยถึงต้องส่งดอกไม้มาทักทายกั๋นทุกๆ เช้านะ สิ่งเล็กๆ ในสายต๋าของคนหนุ่มสาวเนี่ย แต่ว่ามันมีความหมาย และก็มีคุณค่าในสายต๋าของผู้สูงวัย ต่อไปนี้จะบ่กล่าวหาใผแล้วว่าเป๋นเรื่องไร้สาระว่า จบ ศรัทธา อันนี้ลูกบ่าวเปิ้นแสดงเนาะ ลูกบ่าวเปิ้นแสดง ก็จบไปแถมกำนะ ขอบคุณแม่เดือนเพ็ญ ทิมหว่างเน่อ ส่งมา เยียะ ศรัทธาเนาะ ตุ๊ลุงก็เอาอี้ก่ะ เอาเหอะ ก็เอาอี้นี่ก็กั๋น อันตุ๊ลุงเปิ้นมีกำอู้ ก็เอาอี้ เปิ้นส่งมาก็ว่าไป เนี่ย โลกมนุษย์จะน่าอยู่ จะไม่ เปิ้นว่าจากนี้ไปโลกมนุษย์จะไม่น่าอยู่แล้ว จะมีแต่คนพาลว่ะ คนเกเร จิตใจโหดเหี้ยม คนบาปหยาบหนามาเกิดด้วยว่ะ เราและจะอยู่ร่วมกับเขาอย่างไรนะ เอาใจกลับมาดู ดูแลตัวเอง อย่ามัวเมาดูคนอื่นนะ เขาไม่ดีก็กรรมของเขา เอาเวลามารีบเร่งปฏิบัติ ดูแลกายใจของเราเองให้ดี โลกเปลี่ยนไป เราก็ต้องรู้จักเปลี่ยนแปลง หลวงปู่อ้าย เขมโก หลวงปู่อ้าย มันออ่างนำหน้าดู หลวงปู่อ้าย เขมโก นี่ อันนี้ก็จบลงไปเนาะ ศรัทธาญาติโยม ในไลน์เอาหื้อดีมาเนาะ ในโทรศัพท์อะ เอาหื้อตะอี้ก่อน อันนี้เป๋นของเก่า ตี้เฮามาเมินละนะ เอามาเสริมไปเตื้อหน้อย เตื้อหน้อย ก๋านกดไลก์ กดลาว กดไลก์ในอันนั้นนะ ก็ซ้ำเตื้อก็อั้นแต๊นะ ศรัทธา ถ้าเปิ้นกดมาเป๋นประจ๋ำ ประจ๋ำไว้นะ เอ๊ะ เปิ้นยังหายไปหาเอ๊ะ เปิ้นว่า เปิ้นเข้าโฮงยา อี้ก็มีลูก คนเฮามันอนิจจังอะเนาะ มันแน่นอน คนเฮามนุษย์เตียวดุ่มๆ เนี่ย จะไปประมาทเนาะ ยามแลงว่าก็อู้เรื่องประมาทไปละ เป๋นข้อคิดตางธรรม เดี๋ยวจะเอาเรื่องเมตต๋ามาก่อนนะหลวงเนาะ ก่อนตี้จะ จบยกแรกนี่นะ เอาเมตต๋า อานิสงส์ของก๋านแผ่เมตต๋าของป้อครูศรีนวล แก้วสุขเน่อ อันนี้นะ เกยว่าหลายเตื้อ ในออกในธรรมด้วยนะ อานิสงส์ของก๋านแผ่เมตต๋า สมเด็จพระผู้มีพระภาคเจ้า เปิ้นได้ตรัสไว้ว่าในเมตต๋าสูตร เมตต๋านิสงส์สูตรว่า ผู้ตี้ได้เจริญเมตต๋าอยู่เป๋นนิจนี่นะ ย่อมได้ฮับอานิสงส์ 11 ประก๋านนะ อันนี้ก็คือในธรรมนิพพานสูตรเน่อนี่นะ 11 ประก๋านมีหยังล้ำเหลือ นึ่ง หลับก็เป๋นสุข นี่ เฮานอนหลับก็เป๋นสุข บ่ฝันหันร้ายหื้อตื่นตกใจ๋ นะ หลับก็เป๋นสุข ตื่นขึ้นมาก็เป๋นสุข เนี่ย ตื่นขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง นี่นะ สาม นะ สามนี่ บ่ฝันหันร้าย บ่ฝันร้ายและลามก นี่นะ คือหมายความว่าฝันดีอะนะ ฝัน บ่ใจ้ว่าฝันนะ ไปเข้าโขเข้าเหล้านะ ก็คือฝันไปตางดีอะเนาะ แล้วก็สี่ มีผิวพรรณวรรณะเปล่งปลั่งผ่องใสสวยงามเนาะ ผิวพรรณวรรณะเปล่งปลั่งผ่องใสสวยงาม แล้วก็ห้า เป๋นตี้ฮักของเตวดาและมนุษย์ตังหลายวะ นะ เป๋นตี้ฮักของเหล่าเตวดาและมนุษย์ตังหลายเน่อ นี่นะ แล้วก็หก เป๋นตี้ฮักของอมนุษย์ ก็คือเป๋นภูตผีปีศาจด้วยกั๋นเนาะ อมนุษย์ก็คือบ่ใจ้มนุษย์อะ เป๋นยักษ์ก้า อันนี้นะ เจ็ด เหล่าเตวดาย่อมฮักษาเน่อ คนเฮานี่มันมีเตวดาฮักษาต๋นโตหมดนะ ตุ๊ลุงไปกล่าวสันเตื้อก็อัน เปิ้นเขียนมาว่า ขออุทิศบุญกุศลหื้อกับเตวบุตรเตวดาฮักษาต๋นโตของข้าพเจ้าตวยเน่อ เตวดามันฮักษาหมดนะ ใผก็มีเตวดาคุ้มครองหมดละเน่อ ศรัทธา ก่อนนั้นป้อหลวงหนานอาคมเตจนาเนี่ย ตี้เปิ้นอู้ไว้ว่า ละอ่อนนี่มีเตวบุตรเตวดาคุ้มครองว่านะ พอแล้วมันจะเมื่อยจะไข้อย่างนั้น ว่ามันหกมันแล่นไอ้นะ เพราะว่ามีเตวดาคุ้มครอง เตวดาย่อมฮักษาเน่อ ฮักษาโตเฮาตวย แปด นะ แปด เปิ้นว่าบ่มีภัยร้ายมารบกวนเน่อ อานิสงส์ของก๋านแผ่เมตตานะ ภัยร้ายตังหลายบ่มารบกวนหื้อเฮาได้ตกตื่นตกใจ๋หยังอะ ภัยร้ายต่างๆ นะ แล้วก็ อันเจ้านี่ ภัยร้ายบ่มารบกวนเนาะ แล้วก็เก้า ถ้าใก้จะต๋ายนะ มีสติมั่นคง บ่หลง บ่ลุ่มหลงนะ ก็คือบ่หลงต๋ายอะนะ ก่อนตี้จะเสี้ยงบุญก็ โอ้ย ไปวอยๆ บ่เจ็บปวด บ่ทรมาน บ่เวทนาอี้นะ โอ้ มันก็อันไปดีนะเนี่ย เปิ้นสมมุติว่าไปดี หมายความว่ามีสวรรค์วิมานมารอฮับอี้นะเนาะ ข้อตี้เก้านะ ใก้จะต๋ายก็มีสติมั่นคง บ่หลง บ่ลุ่มหลง แล้วเก้า เอา 10 เนาะ 10 นี่ก็จิตใจ๋สงบเป๋นสมาธิได้ง่าย สุดท้าย 11 นะ มี 11 ข้อเหรอ เป๋นเหตุนะ เป๋นเหตุเป๋นปัจจัยส่งหื้อบรรลุคุณธรรมสูง จั้นสูงขึ้นไป นี่นะ เพราะว่าหลับก็เป๋นสุข ตื่นขึ้นมาก็สบาย จมจื้นเนี่ย บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แม้นไปตี้ตางใดก็มีผู้โหมฮักใค่ ฝูงผีปีศาจน้อยใหญ่ปิยาแปงเนี่ย เตวดาเตียมแฝงวงแวดเฝ้า ไฟยาพิษและหอกดาบนั้นเล่าบ่ฆ่าหื้อต๋าย จิตใจ๋มุ่งหมายเป๋นสมาธิได้เร็วด่วน ใบหน้างามแลบล้วนผ่องผิวใส สติก็บ่หลงใหล เมื่อกระตำกาละมรณาต กั๋นสมปานยังบ่อาจเถิง มรรคผลผลย่อมมี จั้นพรหมเป๋นตี้ไปบังเกิดเนี่ย อันนี้เป๋นอานิสงส์อันล้ำเลิศแห่งเมตตาดู ในธรรมนะ จุบ่จ๋ำได้ ในธรรมนิพพานสูตรนะ อันนี้ก็คืออานิสงส์ของก๋าน แผ่เมตต๋าเน่อ แผ่เมตต๋าก็หลายอย่าง จำเต๊อะก็ อ่ะ ปี้นั้นหลักนำละเนาะ ต่อไปเฮาแผ่เมตต๋านะครับ อิทัง ทานะกัมมัง เฮาเสียงเปิ้นป่อย ปี้นั้นหลัก เอาคติธรรมกำเน่อ คติธรรมคำคม อดีตเนี่ย เปิ้นว่า อดีตก็คือล่วงแล้วผ่านไปเนาะ ตี้ล่วงแล้วไปบ่ควรไปกึ๊ดผูกพัน อนาคตะ หรือว่าอนาคตเนี่ยยังมาบ่เถิง ก็บ่ควรตี้ยึดเหนี่ยวไป บ่ควรตี้มายึดเหนี่ยวไว้ เอาปัจจุบัน ปัจจุบันเท่านั้นจะทำสำเร็จเป๋นผลประโยชน์ได้ นี่ อดีตยังผ่านไปแล้วแก้ไขไม่ได้ แล้วก็อนาคตยังมาไม่ถึง เอาปัจจุบันไว้ก่อน อ่ะ จบลงไป อันนี้ก็เป๋นหนังสือธรรมะของพระครูศรีโนนแก้วสุขเน่อ ศรัทธา เดี๋ยวตุ๊ลุงจะหยอบย่างหื้อกำก่อเนาะ โอ้ 57 แล้วนี่ เปิดเพลงผ่าน เพลงธรรมะสักสองเพลง เดี๋ยวมาเข้าแหมต่อนึ่ง เดี๋ยวจะเล่านี่แหมนะ เล่านิทานตวย จะเล่าคติธรรมเรื่องมรณสตินี่นะ ฉะนั้นก็นั่งมึนลำไป แต่ก็ลมกัดหลังกัดแหล่พ่องก้ายนะ ลุกเตียวไปเตียวมาผ่อนคลายหื้อหน่อย ยืดเส้นยืดสายเนาะ ก็เดี๋ยวก็มาอู้กั๋นต่อในชั่วโมงตี้สองกั๋นต่อไปเนาะ ไปฟังหลับเต๊อะเน่อลุงเน่อ เจริญปอน สองเวียงบางบ้านเวลา แสงธรรมเลิศล้ำยิ่งกว่า แสงใดในบ้านในตา แสงจันทร์ แสงธรรมที่ไป ให้ สอบสอนต้องให้ ท่านสอนให้ไวแสง สองมี แสงธรรม สมาธิ ผู้ไป ได้แสงธรรม ธรรมผู้วาง ผู้ตายบาง เจอ แสงอินทนนท์ แสงสาดสะท้อน สอดส่องส่องได้ แสงธรรม แสง โสภี เอาแล้ว ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรก พักครึ่ง นั่งมึนลำไปก็เจ็บหลังเจ็บแอว ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย กิ๋นน้ำลงคอ มาอู้กั๋นต่อในชั่วโมงตี้สองเน่อ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระเน่อ ปกิณกะขอนดุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธาเน่อ ซึ่งเป๋นรายก๋านแรกตี้เป๋นรายก๋านสดๆ มาตั๋วเป๋นๆ เนาะ ศรัทธา นะ ขณะนี้ก็เป๋นเวลาอยู่ 4 โมง 7 นาทีอยู่ลูก เจ้า อยู่นี่ลงไปลุกมาเดินหนาวนะ 4 โมงกับ 7 นาทีนะ ก็มาอู้กั๋นต่อในชั่วโมงตี้สองนะ ศรัทธาญาติโยมตังหลาย ก็ส่งเวลาโหเร็วโหต่อเนาะ ธันวา มกรา บางทีตุ๊ลุงก็อาจจะขาดๆ เกินๆ ไปพ่อง อาจจะห่างหายไปพ่องเน่อ บ่ว่ากั๋นเนาะ สะเต๊ก็ติดศาสนกิจพ่องอี้นะ มันจะเข้าตี้เข้าตางก็ปู้นน่ะเน่อ มกราปู้นนี่มาประจ๋ำออก เวลาวิดขาดก้า สำเตอก็มาแต้นก้าเนี่ย ไปจ้วยครูบาอาจ๋ารย์ตี้หั้นตี้นี่ สำเตอมันก็จะวิดจะขาดพ่อง ห่างหายไปพ่อง ก็เป๋นสังอะเนาะ ศรัทธาเนาะ คนเฮาก็มีภาระหน้าตี้เหมือนกั๋นนะ มีภาระหน้าตี้เหมือนกั๋น เพราะว่าสำเตอก็ไปจ้วยก๋านจ้วยงานครูบาอาจ๋ารย์ตี้วัดหั้นวัดนี้ไปอะกะนะ ก็แหมกี่วันแล้วเน่อ จะเส้งเดือนธันวาคม ปี๋ พ.ศ. 2568 68 จากไป แล้วก็ 69 เข้ามา 69 แท้ดี เพราะงั้นนะ เลขเก้านี่ได้มงคลอะเนาะ ก้าวหน้าก้าเนาะ คนไทยละถอยหลังไปว่าก้าวหน้าก้าวหลัง ก้าวถอยหลังอะเนาะ แต่ไม่ถอยหลังลงคลอง เจริญก้าวหน้าไปติ๊กๆ เน่อ ปี๋ใหม่ปี๋หวานนี่ ปี๋ใหม่สากล มีบทกลอนอยู่บทนึ่ง เปิ้นว่าหื้อ ปีเก่าเปลี่ยนเวียนครบบรรจบแล้ว ปีใหม่แก้วแคล้วเคลื่อนเลื่อนมาถึง จิตผ่องใสไร้โรคโศกลำพึง สมคะนึงดังจิตนิจนิรันดร์ อันนี้เป๋นกลอนปี๋ใหม่เนาะ ปี๋ใหม่ก็เปลี่ยนจิตเปลี่ยนใจ๋ใหม่นะลุงเน่อ ใผตี้ยืมตังค์กั๋นก็จ่ายเห ใผตี้บ่ถูกบ่ลงกั๋นก็อู้กั๋นเห ดีกั๋นเห นะ อู้ดีกั๋นเห ไปโขดไปเกลียดกั๋นอั้น คนเฮามันตึงใจ้ปอร้อยสักคนน่ะนะ มันก็จากกั๋นไปอะ อู้ดีกั๋นเหเนาะ เป๋นแก้วเป๋นคุณ เป๋นปี้เป๋นน้องกั๋นไป ศรัทธาญาติโยมตังหลาย บ่จ๊าบ่นานเฮาก็จากกั๋นไปละ อู้เถิงเรื่องต๋ายก็ได้ อู้เรื่องต๋ายก็ได้ มรณา เพราะว่ามรณสติเนี่ยมันเป๋นเจื้อใดนะ ลองเอามาเล่าสู่จู้กั๋นฟังดู มรณสติเนี่ยคือต๋าย คนเฮานี่มันต๋ายเหมือนกั๋นหมด อู้เถิงเรื่องความต๋ายพอเนาะ มาเรื่องมรณสติ แสดงธรรมในงานศพ นี่ศรัทธาญาติโยมตังหลาย เฮาไปงานศพได้หยังพ่อง ได้ข้าวตุ้มเนาะ ได้ของชำร่วย อันนั้นมันของภายนอก แต่ว่าเฮาได้ไปฟังน้ำฟังธรรม เปิ้นแสดงธรรมเนี่ย โอ้ย มันเป๋นอมตะธรรมนะ อู้เถิงเรื่องความต๋ายว่าศรัทธา ความต๋ายอ้อนวอนก็ไม่ได้ นี่ ความต๋ายนี่นะศรัทธา จะไปใจ๋อ่อนเน่อ ไปใจ๋อ่อนเน่อลุงเน่อ มันตึงต๋ายเหมือนกั๋นหมดอะ ว่าเปิ้นว่าตั๋วแล้วคืออยากจะต๋ายขนาดนี้ แล้วก็มิใช่ตายแต่คนจน เนี่ย คนรวยก็ตาย แต่มันไปหลอดขาบไปไหนลุงเอ้ย ตุ๊กตายากจน คนกวาดถนน เจ้าฟ้ามหากษัตริย์ ตลอดขึ้นตุ๊กข์ไร้เข็ญใจ๋ เมื่อเถิงคราวต๋ายเหมือนกั๋นหมด ใครจะอยู่ค้ำฟ้า ฟ้าอยู่ค้ำคน แต่คนไม่อยู่ค้ำฟ้า คนตายฟ้ายังอยู่ เนาะ แล้วเปิ้นก็ว่า บ่ใจ้ต๋ายแต่คนขี้ริ้วขี้เหร่ คนสวยคนงามก็ต๋าย อันนี้นี่เต็งแต๊แน่นอนเนาะ เอาหยังมาซื้อความต๋ายว่าตึงบ่ได้ จะหยุดยั้งความ อายุเฮาก็บ่ได้ เอามอก 17 18 เนี่ย เอา บ่ต้องเฒ่าเน่อ บ่ต้องเถิง 20 อ่ะ มันก็บ่ได้เนาะ ศรัทธา แล้วก็มิใช่ตายในคนตระกูลต่ำ คนตระกูลสูงก็ต๋าย ศรัทธาญาติโยมเนาะ มันบ่เลือกหน้าผู้ใดนะ มัจจุราชอันว่าความต๋ายเนี่ยนะ ถ้าเฮาประมาทซ้ำฮ้าย มันเหมือนกับเงื้อผ้าดาบอยู่ตังหลังเฮาเนี่ย มันจะฟาดฟันเฮาวันใดบ่ฮู้นี่นะ นะ ก๋านเฮาประมาทเนี่ยนะ มันมาต่อยมาตูเฮาบ่ได้ เพราะบ่ใจ้ต๋ายแต่คนบ้านนอก คนในกรุงก็ต๋ายเหมือนกั๋น อันนี้นี่เต็งแท้แน่นอนอะเนาะ ศรัทธา เออ มันเถิงคราวมา แล้วก็แม้แต่เครื่องแต่งตั๋วมากมายก็ต๋าย แม้มียาดีก็ต๋ายนะ แม้เป๋นหมอก็ต๋าย ดู ขนาดหมอรักษาคนนะ เปิ้นก็ยังต๋ายอะ ศรัทธาญาติโยมเอ้ย ใผจะไปรอดไปไหนเนาะ แม้มีทรัพย์มีมากมายก็ต๋าย แม้มีบริวารมากก็ต๋ายเนี่ย แม้ว่ามีบุญมากก็ต๋าย บุญหน้อยก็ต๋าย เอี้ย ศรัทธาญาติโยมตังหลาย บุญนักสักใหญ่ ใหญ่โตเปียงใด ใหญ่คับฟ้า อย่างใดก็ตึงต๋าย เปิ้นว่าอันชีวิตคนเราก็เท่านี้ พอเป็นผีก็ลงโลง อย่าสงสัย ถึงใหญ่โตคับฟ้าสักเพียงใด ก็ไม่ใหญ่ไปกว่าโลงเมื่อลงนอน เนี่ย จั๊บปอดีกว้างศอกยาววา แม้ว่ามีบุญมากก็ต๋าย มีอาวุธรอบตั๋วก็ยังต๋าย พญามัจจุราชมันบ่ใจ้กั๋วอาวุธโด นะ มันเถิงคราวหมดเขตแล้วเอาไปจุนได้ ขอต่อแถมวันนึ่งมันก็บ่หื้อนะ จะหื้อสินบุญมันก็บ่เอาอะ แม้มีฤทธิ์มากก็ต๋ายนะ โอ้โห จบต๋ายแต่หลายเปียก คาถาติ๋มปุ๋มสักยันต์ลายพุ้ย เออ จะเป๋นอมตะก็บ่ใจ้ เถิงคราวก็ไปอยู่เนาะ บ่ใจ้ว่าต๋ายแต่คนตี้มียศถาบรรดาศักดิ์ คนตี้ไร้ยศ มียศมีถาก็ต๋ายเหมือนกั๋น เออ นั่น ใผจะไปรอดเนาะ เปิ้นว่าบ่ใจ้ต๋ายแต่คนตี้ไร้บริวาร ถึงแม้จะคนตี้มีบริวารห้อมล้อม มีข้าใจ๊ มีคุณหญิงคุณจายล้อมรอบ ก็ยังต๋ายอยู่ เนี่ย ศรัทธา อู้เถิงเรื่องความต๋าย ไปใจ๋อ่อนนะโยมเน่อ จะไปใจ๋อ่อน เปิ้นก็ต๋าย เฮาก็ต๋ายนั่นน่ะเนาะ มันเถิงคราวเต๋อ อยู่กิ๋นอยู่ตานไปเกิน แล้วก็เปิ้นว่าบ่ใจ้ต๋ายแต่คนชรา คนหนุ่มก็ต๋ายเนี่ย มันเอี้ยนะ ศรัทธาญาติโยม ง่ายเต๊อะแลเน่อ โผโธ่ เข้าวัดเต๊อะแล อายุยังหนุ่มอยู่ ต๋ายง่ายเต๊อะ อันนี้ถือว่าประมาทเน่อ ศรัทธาเน่อ เฒ่าว่าหนุ่มว่า เมื่อเถิงเวลามันต๋ายไปหมด ใผจะไปอยู่รอด คนหนุ่มคนก๋ำก็ต๋าย คนเฒ่าจูงคนหนุ่มเข้าป่าเหี่ยวก็มีนักนะ มีนักมีหลายเนี่ย เปิ้นว่า บ่ใจ้ต๋ายแต่คนตี้บ่ได้บวช แม้แต่คนได้บวชแล้วก็ยังมรณภาพ นั่น มันเข้าหาโตจุนได้นะ เข้าหาโตเก่าจุนได้เนี่ย ตุ๊เจ้าไม่มีวันต๋าย แต่เปิ้นเรียกว่ามรณะ ไม่ใช่ต๋ายแต่คนไม่ได้บวช แม้แต่คนที่บวชอยู่ในวัดก็มรณภาพเนี่ย เอี้ย ศรัทธาญาติโยมตังหลายเอ้ย ตุ๊ปี้กบ ตุ๊ปี้กบนี่เปิ้นอยู่วัดมะกอกนะ วัดมะกอก วัดของรองเจ้าคณะอำเภอหลวงพ่อ ต้านพระครูศรัทธาพิมล ตุ๊ปี้กบนี่ก็เกยกั๋นดีนะ เปิ้นเป๋นคนไทยนะ เปิ้นก็เสี่ยวเดียวกับตุ๊ลุงอะ ศรัทธา เออ เนี่ย บทหลวงปิ่นตี้ผ่านแต๊ ปะกั๋นก็ฮู้จักกั๋นอยู่ ตุ๊ปี้กบนะ เปิ้นเป๋นไทยโตยก็มรณภาพ จะเผา จะประชุมเพลิงวันตี้ 30 เนี่ยเนาะ พฤษภา บ่ใจ้ว่าต๋ายแค่คนตี้บ่ฮู้เรื่องสุขภาพพลานามัย แม้แต่หมออะ ฮู้เรื่องสุขภาพพลานามัย จะบำรุงร่างก๋ายจะใดก็ต๋ามเต๊อะนะ มันตึงต๋ายอยู่ เนาะ มันตึงต๋ายอยู่ สุขภาพดีก็ต๋าย สุขภาพบ่ดีก็ต๋าย เป๋นโควิดก็ต๋าย บ่เป๋นโควิดก็ต๋าย เนาะ มันเที่ยงธรรมแต๊ๆ อันความต๋ายมรณภาพ อันมัจจุราช บ่ใจ้ต๋ายแต่ผู้หญิง ป้อจายก็ต๋าย ศรัทธา ดู ทั้งสองเพศสองวัยก็ต๋ายเหมือนกั๋นเนาะ ศรัทธา สัตว์สิ่งหิ่งห้อยก็ยังต๋ายนะ แล้วก็ศรัทธา บ่ใจ้ต๋ายแต่คนทำบาป แม้แต่คนทำบุญก็ยังต๋ายอยู่เนี่ย เอี้ย ศรัทธา อุบาสกอุบาสิกาจ๋ำศีลภาวนานอนวัดนอนวาก๋างวัสสา เมื่อเถิงคราวก็ต๋าย ก็ต๋ายก็มันต่างกั๋นเน่อ คนทำบาป คนทำบุญต๋ายต่างกั๋นนะ คนทำบุญคนหลายเนาะ เนาะ ศรัทธาเนาะ คนทำบาปก็ย่อแย่ย้อมแย้มเนี่ยนี่นะ แล้วก็บ่ใจ้ต๋ายแต่คนพิการ แม้แต่คนร่างกายสมบูรณ์นะ ก็ยังต๋าย เนี่ย ศรัทธา แล้วก็บ่ใจ้ต๋ายแต่คนตี้หิวบ่มีกิ๋น แม้แต่คนอาหารเต๋มโต๊ะก็ยังต๋ายอยู่เนาะ แก๊นข้าวต๋ายก็มีนะ ศรัทธา หลวงเอ๋ย กิ๋นข้าวนะ มาเหมือนมันละเอียดนะ หลวง ไปหมุบหมับหมุบหมับลื่นนะ ขนาดตุ๊ลุงยังแก๊นต๋ำเขือเอา โอ้โต้ กองกุ่งคอนี่ ปุตตะกดไปกดมาอย่างไก่แก๊นแกบอะ ป้าน้อยมันไก่หัวใส่อยู่อะ อ้าว ความต๋ายบ่เลือกกาลเวลา ต๋ายได้ทุกเวลา นี่ศรัทธาเนาะ เจ๊าฉายบ่ายเย็น ก๋างค่ำก๋างคืนนะ จะไปเมื่อใดเฮาบ่ฮู้ ความต๋ายบ่เลือกสถานตี้ แล้วก็ได้ต๋ายได้ทุกสถานตี้นะ ศรัทธา ไปต๋ามรถต๋ามลาก๋านนะ สำเร็จอุบัติเหตุนี่เนาะ ศรัทธาเนาะ อยู่ดีมีสุขเน่อ แล้วก็ความต๋ายบ่อาจฮู้ล่วงหน้าตวย เนี่ย ใผจะไปฮู้ล่วงหน้าเนาะ บ่มีนิมิต บ่มีเครื่องหมายตวย โห หลายอยู่นะ ศรัทธาเน่อ โอ้ อู้เถิงเรื่องความต๋าย จะไปใจ๋อ่อนลงเน่อ คันแนมว่าเฮาเติมไฟนะ เติมไฟ เติมบุญเข้าไปเนาะ ความตายไม่อาจรู้ว่าโรคอะไร เราจะตายด้วยโรคอะไร นี่ ศรัทธา เฮาจะต๋ายด้วยโรคหยังเฮาบ่ฮู้ ต๋ายเสี้ยงฝั่งอายุได้ 100 ปี๋นี่ อันนี้เปิ้นเสี้ยงอายุขัย ถ้าเป๋นโกมนี่ เชื้อเพลิงหมดนะ น้ำมันมีในโกม ในตะเกียงแล้ว เปิ้นก็เลยเสี้ยงอายุขัยแต๊ๆ นะ บ่ต้องว่า 100 ปี๋อะ 80 70 นี่ก็ถือว่าเสี้ยงอายุขัยอะเนาะ จะ 75 น่ะ เปิ้นว่าคนเฮาจะมีอายุเถิง 75 ปี๋น่ะเนาะ ต่อจากนั้นถ้าอยู่ไปได้ 80 90 100 นี่อยู่ไปต๋ามนาบุญนี่หว่า เปิ้นว่านะ ความต๋ายใครก็ปกป้องเฮาบ่ได้เนี่ย ป้อก็ต๋าม แม่ก็ต๋าม จะเป๋นตุ๊สงฆ์องค์เจ้าตี้จะมา จะสืบจะต๋าเน่อ เอ้ยนะ จะอยู่ตรงหัวเนี่ย แต่คอยปกป้องบ่หื้อต๋าย มันก็เป๋นไปบ่ได้ ต๋ายหมดนะ เถิงคราวมันเนาะ ความต๋ายเฮาป้องกั๋นใผบ่ได้เลย นี่ ไปป้องกั๋นใผได้ แม้แต่ตั๋วเก่าก็ยังจะต๋ายอะเนาะ ไปใจ๋อ่อนเน่อโลงเน่อ ความต๋ายเป๋นผู้ตี้เที่ยงตรง เป๋นตี้เที่ยงตรงในก๋านนัดหมาย นี่ เนาะ นัดหมายนะ ศรัทธาญาติโยมตังหลาย เฮาฮู้วันเกิด บ่ฮู้วันต๋ายเนาะ อ้าว แล้วก็ความต๋ายเป๋นแขกตี้ไม่ได้รับเชิญ ความต๋ายมันจะอยู่ตี้ไหน มันมีแขกตี้บ่ได้รับเชิญนะ เปิ้นว่าพยาธิโจรัง ปล้นความสบายของเฮาไป ปล้นความสุขสบาย เอาความตุ๊กข์มาหื้อเฮา นี่ ชราโจรัง ชราโจรัง ปล้นเอาความหนุ่มของเฮาไป เอาความแก่มาหื้อเฮา แฮะ ก็แต๊กั๋นเนาะ คนเฮามันแก่มาตึงวันตึงวัน มรณะโจรัง ปล้นเอาจีวิตเฮาไป เอาความต๋ายมาหื้อเฮา เนาะ ความต๋ายบ่เกรงใจ๋ใผเน่อ ความต๋ายไม่เกรงใจใคร เนี่ย เมื่อเถิงคราวมันก็เอาไป เนี่ย ความต๋ายบ่ฮับกำอ้อนวอนสินบนใผ อันนี้แน่นอนเนาะ อย่าคิดว่าป้อแม่ต๋ายแล้ว ก็จะหมดจบกั๋นนะ ยังเหลือเฮาอยู่อะนะ สิ่งไม่อิ่มในโลกก็คือความต๋าย มันตึงต๋ายตึงวัน ศรัทธาญาติโยม ชั่วโมงนี่ได้ต๋ายกี่สิบคนพู้นเนาะ ตึงโลกน่ะ แล้วเป๋นว่าสิบเนี่ย หลักร้อยหลักปันบ่กะเนาะ ตี้เปิ้นต๋ายนั่นนะ แล้วก็นั่ง เปิ้นว่า นับกระดูกมีมากกว่าภูเขาทั้งโลกมารวมกั๋น บุรุ โอ้ คนตี้ต๋ายนั่นนะ ศรัทธาญาติโยม ญาติของเฮาตี้ต๋ายนั่นนะ หนักเหลือญาติตี้ยังอยู่เน่อ ศรัทธา ปู่ย่าต๋าทวดหมู่ฮั่วเฮามันเวียนว่ายต๋ายเกิด ต๋ายเกิด ต๋ายเกิดเนาะ จำเตอก็ต๋ายมาเป๋นสัตว์เดรัจฉาน ต๋ายมาเป๋นหมาก็มีนะ ศรัทธาเนาะ ในธรรม อย่างแม่ญิงก่อนนะ กั๋นมาปู้นี่เปิ้นข้าม เปิ้นเตะถีบ หรือเปิ้นกึ๊ดว่าอาจจะเป๋นป้อเป๋นแม่เฮาก็มาเกิด มาลมชายคาเดียวกั๋นก็ได้ เปิ้นกึ๊ดอย่างนั้นลูกเนาะ นับเลิศนะ เปิ้นว่านะ นับเลิศมีจ๋ำนวนมากกว่าน้ำนะ มีกว่าน้ำมหาสมุทรตังสี่ดู แล้วก็นับเส้นผมนี่มากกว่าเส้นหญ้าในแห่งแผ่นดินทั้งโลกดู แล้วก็นับน้ำต๋าเนี่ยนะ ศรัทธา ตี้เฮาฮ้องไห้เพราะความต๋ายมันพราก ก็มานักกว่าน้ำมหาสมุทรทั้งหลายก็ว่าดู แล้วก็ตุ๊กข์ตี้สุดนะก็คือความเกิดนะ ถ้าบ่เกิด เฮาก็บ่เจ็บบ่ต๋ายนะ ก็เฮาบ่เกิดบ่ได้นี่ ต๋ายแล้วมันต้องเกิดอะ เนี่ย ซ้ำพ่องก็ว่า แต่เกิดมาเตื้อเดียวเดียว จาติหน้าบ่เกิดอะ โอ้ มาตึงเกิดมาอยู่ดีอะนะ ใผตี้เขาฮัก ใผตี้เขาฮักเฮา แล้วก็ส่งเฮาไปตึกตี้ไหน ตึงเชิงตะกอน ฮักกั๋นเปียงใดก็ต๋าม ส่งกั๋นตึงเชิงตะกอนเนาะ แล้วก็ทรัพย์สินของเฮามีมากมาย ส่งตึงโรงพยาบาล กุศล เปิ้นว่าบุญกุศลฮักเฮาก็ส่งเฮาตึงโลกหน้า โลกสวรรค์นะ อันนี้ก็เฮา โอ้ ยังหลายอยู่นะ ศรัทธา บ่แล้วแหละนะ เอาไว้เตื้อหน้าก่อนเนาะ วันหน้าบ่ทันเล่าซ้ำเด้อ เอาหื้อได้อีกก่อน จบลงไป ศรัทธาญาติโยม อันนี้ก็เป๋นคติธรรม เล่าไว้กำ ก่อนละเมินละ ศรัทธาญาติโยมก็เอามาเล่าสู่จู้กั๋นฟังทบทวนเนาะ เป๋นก๋านทบทวนบทความต่างๆ หื้อศรัทธาญาติโยมได้ฟังกั๋นไปนะ ฟังไปหลับไปหลง ก็เดี๋ยวก็จะเอานี่มาว่าเท่านั้นกะนะ เฮาไปงานขาวดำ ไปงานศพนี่มันได้สังพ่องนี่นะ จะเฮาไปน่ะ ไปงานขาวดำ งานศพตี้หั้นตี้นี่ ได้หยังไว้พ่อง ก็คือมีอยู่หกอย่างว่านี่นะ ข้อนึ่งนี่ เฮาไปงานศพ ได้แสดงความเคารพต่อผู้ต๋าย แต่กะเนาะ เฮาไปหยิบวางโด เมื่อก่อนนี่เปิ้นจุดธูปดอกเดียวนะ เดี๋ยวเปิ้นหยิบวางโด เปิ้นก็จะเจาะใส่เกล้าใส่โหกะ ดอกไม้จันทน์นั่นนะ ข้าพเจ้าขอสุมาคารวะ บางทีอาจจะได้ล่วงล้ำก้ำเกินต้าน โดยกายกรรม วจีกรรม มโนกรรม โดยกายวาจาใจ๋ ยกตี้ต่ำย่ำตี้สูง ขอสุมาเน่อ เนี่ยเนาะ สุมาคารวะโด สอง ได้หันใจ๋ ได้หันใจ๋เจ้าภาพ ต้านเจ้าภาพเนาะ หันใจ๋เจ้าภาพก็คือหมายความว่า ไปหื้อก๋ำลังใจ๋เปิ้น คนตี้ต๋ายก็แสดงความเสียใจ๋ แล้วไปหื้อก๋ำลังใจ๋คนตี้ยัง เนี่ยนะเนาะ สาม ได้ซึมซับสัจธรรมโด นะ เฮาไปผ่อเปิ้นต๋ายเนี่ย ตุ๊เจ้าเปิ้นมาเตสน์เรื่องอนิจจัง ทุกขัง อนัตตา เรื่องเกิดแก่เจ็บต๋าย มันก็ได้นำธรรมกำสอนซึมซับเข้า ได้ซึมซับสัจธรรมตวยอะเนาะ บ่ใจ้ว่าฟังกั๋น ก็ว่าตุ๊ลุงถ้าตั้งนะโมตัสสะธุ นะโมไปเลยนะ ปุทโธก็ได้เอาแล้ว กำก่อนนะโมนี่ดักเสียบเน่อ กำเดียวตุ๊ลุงถ้าเอาคาถาน่ะ สุรานามาเหเนยัง ว่ามึงเข้าไปแก้วนุญาไหน ว่ามึงเข้าไปตางไหนอ่ะ มันก็ถามกั๋นเดี๋ยว หมอนั้นเอาเม่งมาแล้ว เอากิ๋นเม่งกั๋นไป บ่สนใจ๋แล้ว โอ้ มันยกข้าวตุ้มมานำแล้ว ยกข้าวตุ้มมานำแล้ว ต้องกิ๋นข้าวตุ้มมันแฮงอย่า ตุ๊ลุงถ้าก็เตสน์ไปก็กลืนน้ำลายไป เขาก็กิ๋นข้าวตุ้มไปก็ผ่อหน้าตุ๊ลุงถ้าไป เป๋นกำหลิ้นมาได้ ความจริงมี ได้ซึมซับสัจธรรม แล้วก็สี่ ได้หม่ำข้าวต้ม มีแต่เอ้ย ได้หม่ำข้าวตุ้มนะ ศรัทธา โอ้ ก็ไปเข้ากรรมมาในตึงวันน่ะเนอะ ข้าวตุ้มนี่นะ ก็ลำนะ บ่ใจ้ว่าบ่ลำ อาหารเบาๆ โด อาหารเบาก่อน มีพริกแด่ แจ่น้ำป๋า อันนี้ก็รวมปอมักกั๋นแล้ว เล่นกับสองถ้วยแล้วเนาะ เบิ้ลสองอะ แล้วก็ห้าเด้อ ได้ชื่นชมของชำร่วย นี่ ของชำร่วยนะ ของชำร่วย ของชำร่วยก็คือของ อย่างสะเต๊อะก็หื้ออันเป๋น พระเป๋นเหลนพ่องกา แล้วก็หื้อยาหอมสะแล่งพ่องกา ไอ้น่ะ เปิ้นหื้อลอ และของชำร่วย แล้วก็หก สุดท้าย ได้ร่ำรวยทางลัด ซ้ำเตื้อนี่ อายุคนเฮานี่น่ะ มันบ่แน่นะ ขนาดตุ๊ลุงรัฐเปิ้นยังบอก ตุ๊ลุงสุขก็เนาะ ได้สองตี้อะ ดู ได้สังหลายแก่นกะ ซ้ำเตื้อมันไม้สอดต๋ากวยได้ลงนะ มันไม้สอดต๋ากวยนะ ซ้ำเตื้อนะ อายุเปิ้นตะอั้นตะอี้เน่อ เอาบ่ะ แม่นอะ หม่อมแจ้เข้าไปอะ แล้วมันแต๊ดหอมมันก็ พวกนั้นมันก็ขึ้นเหม็นเด้ มันก็เหม็นแต่นี่ เอี้ยเนาะ เนี่ยมันจกไผหมานมันเลย แล้วเตื้อก็ ตุ๊เจ้าเปิ้นมรณภาพแล้ว เลขตี้วัดเปิ้นหยังบ่ะ นี่ ไปถามเลขตี้วัด ไปถามอายุเปิ้นเนี่ย มันเป๋นจี้เดียวคนเฮานะ เอาแหมกำนึ่ง ไปงานศพเพราะอะไร ไปงานศพได้อะไรบ้าง นี่นะ อันนี้เป๋นกำหมนนะลุงเน่อ เป๋นกำหมน เปิ้นว่า ไปงานศพ ไปหื้อเจ้าภาพหันหน้า นี่ ไปหื้อเจ้าภาพหันหน้า แล้วก็อัน แสดงความหันใจ๋เนาะ ปี้ยานเน่อ เดี๋ยวได้ฮับสังแก่นนึ่งเน่อ เนี่ย ไปหื้อก๋ำลังใจ๋เจ้าภาพเนาะ ไปหื้อเจ้าภาพหันหน้า ไปถ้ากิ๋นเหล้าอ้อยอื้อ นี่ อันนี้กำหมนเนาะ ความจริงเมียเปิ้นก็ซื้อ อุดหนุนเจ้าภาพมากิ๋นลาบไก่แจ้ง เนี่ย มันตึงมีลาบไก่แจ้งนะ เท่าเตื้อก็หมู่ปี้น้อง หมู่ปี้น้องคืนฮุงน่ะ เปิ้นตึงเล้ง มาแกล้งเปลี่ยนเกิบรองเท้านี่มันใค่ดีเน่อ มาแกล้งเปลี่ยนเกิบอี้ดอ รองเท้านะ มาจ้วยเสิร์ฟอาหาร อันนี้ดีละนะ มาจ้วยเสิร์ฟอาหาร มาผานเจ้าภาพ ปดโธ่ มันเข้า ธ.ก.ส. บ่เฮ้ย สหกรณ์บ่ะ เอาบาทหลิ้นจุเข่งบะมา จะหลาบจีน บ่จุเข่งบะวะ มาผานเจ้าภาพ มากราบศพเนี่ย ไปกราบศพเน่อ ไปกราบศพเฮ เอ้ยนะ มาลบลบลอลอ เนี่ย มาผ่อเมเจ้าบ้าน เนี่ย มาต๋ามประเพณี นี่ มาต๋ามประเพณี มาจีบแม่โค เอ้ยดู มาโมกิ๋นเหล้า มาเฝ้าเอาแก๋ง นี่ มาแยงผ่อแม่หม้าย มาส่ายบ่าส่ายแฮง มานั่งสะแกงส่ายขา อนุโมทนาตวยเน่อ จบสาระ เป๋นกำหมนกำงันนะลุง เอามาเล่าสู่จู้กั๋นฟังบ่ดาย มันจะหยังอะนะ อันนี้เป๋นกำหมนกำงันบ่ดาย ความจริงเฮาก็ไปจ้วยกั๋นนั่นน่ะนะ จ้วยกั๋นแต๊ๆ งานศพงานซากนี่นะ เพราะว่ามันเป๋นงานตี้ตึก งานสิ้นสุดลอ เป๋นงานสิ้นสุด ว่าจะไปมีงานขาวดำเนี่ยไปจ้วยดู ยิ่งงานศพครูบาอาจ๋ารย์เนี่ยนะ ศรัทธา โอ้ ถ้าใผจะไปลืมแต๊เน่อ อันเป๋นงานตี้ว่าจะต้องจ้วยเหลืองานศพตุ๊เจ้านี่ เปิ้นว่าเป๋นงานหน้าหมู่เอ้ยนะ งานหน้าหมู่ ก็ไปจ้วยกั๋นหลายๆ อะเนาะ เต้าตี้ผ่านมาตุ๊ลุงก็ไปจ้วยงานก็หลายวัด ไปเข้ากรรมตี้ปู๊น ตี้วัดอันเหล่าปุงเสือ โต เหล่าปุงเสือนี่เปิ้นปินกั๋นเน่อ ตึงคณะสงฆ์ ตึงไปในไปนอก ไปในก็มีต้านพระครูสุตตะกัลยาณกิจ นั้นเปิ้นปินเจ้าคณะต๋ำบลวังผาง เจ้าอาวาสวัดดุงหลง แล้วเปิ้นปินเขตปกครองบ่เนาะ เหล่าปุงเสือนี่นะ เปิ้นก็มาเตสน์กำพ่องก้าเยียะนะ มาหื้อโอวาทธรรม มาทำความสามัคคีกับคณะสงฆ์ คณะศรัทธาเยียะเนาะ หื้อปรองดองรักใคร่สมัครสมานกั๋น เปิ้นสร้างป่าจ๊าใหม่ สร้างเมรุเยียะนะ ได้อยู่ดีมีสุข โต เปิ้นจ้วยกั๋น ตึงป้อน้อย ป้อหนาน ป้อจ๋ารย์ ลามวัดเอกอะ มีส่วนร่วมเหมือนกั๋นหมดเนาะ ก็ถวายก๋านต้อนฮับตุ๊ลุงเป๋นอย่างดี ก็ขออนุโมทนาเน่อ ตั้งแต่ป้อหลวงดนัยกาแพร่ ผู้จ้วยกา ผู้จ้วยสุภาพ เอารถมาส่งตุ๊ลุงตวย แล้วก็ สท.อาทิตย์นะ หรือว่าปี้หนานกอบเขานี่ ตัง ส.ทองใบ โดยขานักป้อเลี้ยงใหญ่ ตังโยมพิสูจน์ แม่สุวารี อ่อนสมจิตเขานี่นะ ตลอดเถิงคณะศรัทธาโดยรวม เปิ้นปิ๋นกั๋นดีสามัคคีปรองดองกั๋นเนาะ ขอบคุณเน่อ ปี้น้องเหล่าปุงเสือ วัดเหล่าปุงเสือ พระครูปราโมทย์พนาไสย จากหั้นมาก็เปิ้นมาตานป่าจ๊าเด้ ตานผ้าป่าป่าจ๊าตี้บ้านห้วยทราย บ้านห้วยทรายนี่ ป่าจ๊านี่ใจ๊บริการกั๋นหลายบ้านละ จะปิ๋นตาโจก ตังนั้นเนาะ ตังแม่หลวงดาวเขาปู้นน่ะ มาตังไร่บน ป้อหลวงโหลดเขาปู้น ไฮบุญ บ้านดุงป่าหวาย ป้อหลวงวรศักดิ์ บุญทิฟองนะ แล้วก็บ้านห้วยทรายนะ ศรัทธา แต่ก่อนนี่มีแถวตาล่อ ปู้น ตาล่อเปิ้นมีละ เปิ้นแยกไปละ แยกป่าจ๊านะ ตังวังดินเปิ้นก็แยกไปอะนะ โอ้ คนหลายเน่อวันนั้นนะ โต้ ปั๋นปอนติ๊กๆ อะนะ อ่านรายจื้ออย่างเดียว โอ้ เปิ้นมากั๋นหลาย ก็ตี้เปิ้นจะสร้างศาลา ศาลานี่ก็ตี้พักของปราสาท เปิ้นแป๋งศาลา จะแป๋งศาลาสูงเอาไว้ตี้ปราสาท ฝนตกมาก็บ่เดือดร้อนเนี่ยกะ ก็ขอบคุณตังปี้หนานพีระเดช พันวันนะ ป้อจันทร์มคณายกมาฮับตุ๊ลุงไปตวย แล้วก็จากหั้นมาก็มาจ้วยงานเปียะนะ งานศพของตุ๊ปี เอาว่าตุ๊ปีก็ได้ เปิ้น 59 ว่าได้นี่ หนุ่มเหลือตุ๊ลุงไปหลายปี๋ ตุ๊ปีสุรัตน์ อัคคปัญโญ ตุ๊ปีสุรัตน์นี่เป๋นคนอารมณ์ดีซะนะ ยิ้มแย้มแจ่มใส บ่มีตุ๊กข์โศกโรคภัยหยัง มีตุ๊กข์มีโศก กล่าวกำฮ้อนกำฮ้ายใผ ยิ้มซุยๆ บ่มีกิเลสโทสะเน่อ ปกผ่อก้อยดูแลครูบา เป๋นผู้อุปัฏฐากเนาะ อยู่ตวยหลวงพ่อ อยู่ตวยหลวงพ่อ ตี้ไหนได้ขึ้นไปก่อนหลวงพ่อ เปิ้นอายุวัยเปิ้น 59 นะ ก็ฌาปนกิจไปแล้ว เมื่อวันติ๊ด วันเสาร์ก็ตุ๊ลุงสุขเนาะ ตุ๊ลุงสุขก็ได้ไปจ้วยวันเดียว วันติ๊ดงานเข้ากรรม อันตุ๊ปีสุรัตน์นี่ ว่าเปิ้นเป๋นกู้แฝดว่าดู เปิ้นเป๋นน้องสุดท้ายนะ ในขณะตี้ว่าเปิ้นมีปี้น้องสี่คนน่ะ เปิ้นเป๋นคนสุดท้าย กู้แฝดเปิ้นนี่เสียแต่แบเบาะละนะ แล้วเปิ้นก็เลยอยู่คนเดียว เปิ้นชอบเตียวเน่อ เตียวมาเปียะ มาวัดลาวฝรั่งเปียะนะ ก็เป๋นก๋านมีงานก็ได้ยินเสียงตุ๊ลุงเปิ้นเตียวมาเนาะ คุ้นเคยกั๋นน่ะนะ กับตุ๊ปีรัตน์นี่นะ สุรัตน์ ต้านพระสุรัตน์ ปัญญา อัคคปัญโญนะ เปิ้นบวชเมื่ออายุ 16 ปี๋อะเนาะ เปิ้นเป๋นครูบาเนาะ อันนี้ก็ได้ฌาปนกิจไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมตังหลายเอ๋ย แล้วต่อจากหั้นก็จะมีงานบุญแถมหลายตี้ จะได้ประกาศข่าวสารงานบุญเนี่ยก็หั้นเนาะ เดี๋ยว ประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์พ่องเกินเนาะ ก็วันตี้ 25 26 ธันวานะปู้นเน่อ ปี้น้องลำปางนะ เปิ้นจะตั้งธรรมโหลงเตสน์ธรรมมหาเวสสันดรชาดก 13 กัณฑ์ ตี้ มจร ลำปางปู้นเน่อ ศรัทธา ต้านพระมหาสมชาติเปิ้นก็ประกาศตึงวันตึงวัน 25 นี่เปิ้นก็จะเตสน์ธรรมบริวารก่อนกั๋นเนาะ คาถาปันกา มาลัยเก๊า มาลัยป๋าย ธรรมอานิสงส์เนี่ยกะ 26 ก็เตสน์ธรรมเน่อ มหาจาเวสสันดรชาดก 13 กัณฑ์น่ะนะ เปิ้นก็จะถ่ายทอดหื้อฟังตวย เตสน์น้ำเตสน์ธรรม ฟังธรรมเนี่ยมาเถิงบ่าเบื่อบ่าก่าย เปิ้นมีกู้ปี๋ ศรัทธาเนาะ ตั้งธรรมโหลงตี้ มจร ลำปางเน่อ 25 26 ธันวานะ แล้วก็วันตี้ 30 นี่ 30 ธันวา 68 แล้วก็ 3 มกรา 69 เปิ้นจะเข้ากรรมแถมแล้ว ไหนตี้วัดพระธาตุโขงขาว นี่ กรรมก๋านกระซิบหื้อตุ๊ลุงประกาศกำหน่อยนะ 30 ธันวา แล้วก็ 68 นะ แล้วก็ 3 มกรา 69 ดูเอาจับวันเดือนสี่ปิง เปิ้นจะโลดตานข้าวใหม่ดู เมตตาบารมีธรรมหลวงป้อพระครูสุนทรธรรมานุโยค หลวงป้อใหญ่ ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ แล้วก็ตุ๊ปี้เล็กเขาเนาะ นะ เปิ้นจะเข้ากรรมตี้วัดพระธาตุโขงขาวเนาะ ก็ไปสร้างเข้ากรรมกั๋นเนาะ ศรัทธาเนาะ เมื่อคืนก็ไปฟังเตสน์ฟังธรรมกั๋น แล้วต่อจากหั้นมาก็ 4 เถิง 9 มกรา 69 4 เถิง 9 มกรา 69 นะ ปี๋หน้านะ ก็จะเข้ากรรมตี้โขงแก้วอารามตี้วัดหัวโขงทำแล้ว ตุ๊ปี้เอ็มเขานี่ ตังป้อหลวงเขาเนาะ เปิ้นจะเข้ากรรม 4 เถิง 9 มกรา ตี้วัดหัวโขง ตำบลสองแคว อำเภอดอยหล่อเฮานี่นะ ต่อจากหั้นอันนี้ โอ้ พูกวันสุดท้ายแล้วกั๋นนะ 20 เถิง 24 ธันวา 68 นี่ เปิ้นเข้ากรรมตี้โขงแก้วอารามวัดหนองสลิง ตำบลสลิเต อำเภอบ้านโฮ่งนะ เปิ้นเข้าตั้งแต่วันตี้ 20 มาแล้วนี่นะ วันพูกนี่ก็ออกกรรมตานสายตานแตนน่ะเนาะ 24 วันพูกนะ เข้ากรรมเนี่ยเนาะ แล้วก็มีวัดเกตการามนะ ในเมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากร หลวงป้อเปิ้นฟังรายก๋านตุ๊ลุงตลอด แล้วก็ส่งข้อคิดตางธรรมมาตวย ตุ๊ลุงก็เอาออกอากาศตวยเนาะ เปิ้นจะมีก๋านสวดมนต์ข้ามปี๋เนาะ Happy New Year นี่ สวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. ในวันตี้ 31 เนาะ ตี้วัดเกตการามนะ ละแวกใก้เคียงก็ไปโฮมกั๋นเนาะ ศรัทธาเนาะ ไปนับถอยหลังกั๋นน่ะ เขาน์ดาวน์ นี่เขาน์ดาวน์ธรรมเนาะ ตี้วัดเกตการามในเมตตาธรรมเนี่ย หลวงป้อเปิ้นฝากประกาศมานะ 31 ธันวา เถิง 1 มกรานะ 69 ทำงานนึ่งก็มีงาน ถ้าเข้ากรรม 23 เถิง 29 ธันวาเนาะ 68 นะ ตี้ปู๊น ตี้สวนปฏิบัติธรรมสำนัก สถานธรรมตี้บ้านป่าศรีเสษเนาะ ครูบาโอ เปิ้นจะเข้ากรรมเนาะ 23 แล้วก็ไปออกวันตี้ 29 23 เถิง 29 ธันวาเนาะ ฝากประกาศมาเนาะ ตี้ป่าศรีเสษปู๊นนะ บ้านล้อมเหมือนกั๋นเนาะ เอาต่อไป งานต่อไป ในวันตี้ 28 ธันวาคม 28 29 30 31 ธันวา 68 1 มกรา 69 ก็มีงานเข้ากรรมแล้วละ ดู กรรมหลายนะ เข้ากรรมตี้โขงแก้วอาราม วัดเชตวัน ตำบลยางคราม อำเภอดอยหล่อเนาะ ในเมตตาธรรมหลวงอาจ๋ารย์พระครูสถาพรพัฒนรังสี เปิ้นเป๋นเจ้าคณะตำบลยางคราม เขตปกครองของเปิ้นเนี่ย วัดเชตวันนี่นะ เมตตาธรรมครูบาวัง แล้วก็ตุ๊ปี้โอเนาะ โอ้ นี่คนหลายเนาะ กาปี้น้องไตก็จัดหลายนะ เริ่มตั้งแต่วันตี้ 28 ธันวาเนาะ แล้วจ๋นเถิงมกรา 1 มกรานะ เปิ้นจะสวดมนต์ข้ามปี๋ตวยเนาะนี่นะ คณะสงฆ์ตำบลยางคราม ตี้โขงแก้วอารามวัดเชตวันเนาะ เชตวันนี่ก็อยู่ในเขตตำบลยางครามเนาะ ศรัทธาเนาะ แล้วก็ 3 มกรา 69 ในเดือนสี่ปิงนี่ เปิ้นจะมีงานสรงน้ำพระธาตุครูบาอาจ๋ารย์ สรงน้ำพระธาตุแล้วก็อัฐิอดีตครูบาอาจ๋ารย์ตี้วัดเหล่ายาวใต้ วัดเหล่ายาวใต้นี่ก็เปิ้นก็จะมีทุกปี๋อะนะ สี่ปิงนะ ก่อนนี่ตุ๊ลุงบานเนาะ พระครูปิยธรรมาภิบาลนี่ เปิ้นตึงจองเอาวันเดือนสี่ปิงน่ะนะ โน้นน่ะ ตั้งแต่สมัยอาจ๋ารย์เขินคำ อาจ๋ารย์เขินคำยังว่า เดือนสี่บ่กิ๋นข้าวจี่ข้าวหลามก้า มันหนาว เอาข้าวก่อนนี่มีไปทั่ว มีไปหมดอะเนาะ สี่ปิงไงน่ะ วัดเหล่ายาวก็เขตอำเภอบ้านโฮ่งนะ ตำบลเหล่ายาวเหมือนกั๋นนะ ก็จะมีพิธีได้ทำบุญนะ เนื่องในสรงน้ำพระธาตุ สรงน้ำพระบรมธาตุ แล้วก็สรงน้ำอัฐิธาตุ อดีตเจ้าอาวาสต่างๆ หลายๆ ต๋นตวยนะ ในวันตี้ 3 มกรา เดือนสี่ปิงเนาะ เวลา 10 โมงนี่ก็พระสงฆ์ท่านนั้นก็จะได้สวดมนต์กั๋นนะ พระอาจ๋ารย์ประกิต ฐานิโย อันนี้รักษาก๋านเจ้าอาวาสเนาะ เหล่ายาวใต้ ฝากประกาศมาเนาะ ศรัทธาเนาะ อ้าว แถมงานนึ่งก็ 31 ธันวา แล้วก็ 68 แล้วก็ 1 มกรา 69 เปิ้นก็จะมีงานส่งท้ายปี๋เก่าต้อนรับขวัญวันปี๋ใหม่ สรงน้ำพระธาตุเจดีย์ศรีดงหลวงเนาะ ตี้วัดดงหลวงเนาะ ตำบลวังผาง อำเภอเวียงหนองล่อง ในเมตตาธรรมอาจารย์พระครูสุตตกัลยาณกิจ อาจารย์มหาจำลองเน่อ เจ้าคณะตำบลวังผาง เจ้าอาวาสวัดดงหลวงนะ เปิ้นมีซอด้วยเนาะ นะ มีซอด้วย ไปฟังซอกั๋นนะ ตี้วัดดงหลวงวันตี้ 31 แล้วก็ 1 นะ เปิ้นเอาบ่ายกั๋นนะ สวดมนต์ข้ามปี๋ 1 มกราก็ โห วัด 100 ป๋ายกั๋นเน่อ เปิ้นจะเข้ามา ไปกิ๋นไปตานไปฟังซอกั๋นเน่อ แล้วก็มันตรงกั๋นตึงวัดหนองโยงด้วยเน่อ วัดหนองโยงนี่อยู่ในเขตตำบลหนองโยงนั่นแหละนะ อำเภอเวียงหนองล่อง แต่ว่าอันนี้เปิ้นเป๋นประเพณีมาเก่า มาเมินละนะ ในเมตตาธรรมอาจารย์ท่านพระครูเมธานันทกิจ ด็อกเตอร์นะ เปิ้นจะมีสืบจะต๋าหลวงด้วยนะ เมื่อก่อนเปิ้นไปแข่งก๋องปู้นนะ แต่ว่ามีมหรสพอยู่เนาะ ตี้วัดหนองโยงกับวัดดงหลวงเน่อ วันเดียวกั๋น โอ้ วัดก็บ่ดีหมดแหละ โอ้ ไปหนองโยงมาเนี่ย แล้วก็รถมาเนี่ย ไอ้น่ะ ไปหนองโยงมาแล้วก็รถมาวัดดงหลวงอ่ะ เปิ้นก็ไปมาหาสู่กั๋นน่ะนะ อ้าว วันตี้ 2 เถิง 10 มกราเน่อ คณะสงฆ์ตำบลแม่แลงนะ ตำบลแม่แลงนี่เปิ้นมีหลายวัด เปิ้นแบ่งเขตเน่อ โอ้ ครูบาอาจ๋ารย์นี่เป๋นพระครูกู้วัดอะนะ ตำบลแม่แลงนี่นะ เปิ้นเป๋นกั๋น เปิ้นจะเข้ากรรมตี้อันโขงแก้วอารามวัดดอนน้อยเน่อ ตำบลแม่แลงนะ 2 เถิง 10 มกรา อันนี้เปิ้นเอากระด้างกู้ปี๋เน่อ 2 เถิง 10 นี่ก็เป๋นคณะสงฆ์ตำบลแม่แลง โอ้ อันนี้นี่มีแน่เมินเน่อ ตำบลแม่แลงนี่เปิ้นเข้ากรรม เปิ้นเป๋นกั๋นเน่อ ตึงเทศบาล ตึงภายในภายนอก ตึงปู่จ๋ารย์ วันนี้คณะศรัทธาวัดนั้นมาเน่อ เอ้ยนะ เอาปู่จ๋ารย์วัดนั้นมา เปิ้นหื้อโอกาสกั๋นเนาะ ได้มาสุมาโคตานกั๋นเองกะ ไหว้พระรับศีลนี่นะ ก็ในเมตตาธรรมอาจารย์พระครูพิราชธรรมวินิต รองเจ้าคณะอำเภอป่าซาง วัดป่าเหงก็งามเน่อ แล้วก็ท่านพระครูวิมลสุตตาภรณ์นะ นี่เปิ้นเป๋นเจ้าคณะตำบลแม่แลง เปิ้นก็ฝากประกาศมา ขอหื้อท่านสมุประกาศหื้อแต๊ๆ เน่อ แล้วก็ประกาศตึงวันน่ะเน่อ เข้ากรรมตำบลแม่แลงนี่เปิ้นเข้ากรรมตี้โขงแก้วอาราม วัดดอนน้อย ตำบลแม่แลง อำเภอป่าซาง 2 เถิง 10 มกรา ไปซ่าเข้ากรรมกั๋นเน่อ นะ ไปซ่าเข้ากรรมกั๋น ต่อจากหั้นก็มา 3 มกรา 69 ตี้วัดตุ่นผึ่งเน่อ วัดตุ่นผึ่ง ตำบลหนองล่อง อำเภอเวียงหนองล่อง ในเมตตาบารมีธรรมอาจารย์ท่านพระมหาธีรพันธ์ ธีรกิติ เปรียญธรรม 9 ประโยค เจ้าคณะตำบลหนองล่อง เจ้าวัดวัดตุ่นผึ่ง พร้อมด้วยคณะศรัทธา เปิ้นจะมีงานสืบจะต๋าหลวงเน่อ นะ สืบจะต๋าหลวงตึงวัดตึงบ้านนะ สืบจะต๋าหลวงแบบล้านนา เอาใหญ่เน่อนี่นะ ต๋อนเจ๊าก็ก่อนงายนี่เปิ้นตักบาตร เปิ้นจะตานข้าวใหม่ตวยเน่อ ตานข้าวใหม่ต๋อนเจ๊า 10 โมงก็จะสืบจะต๋าหลวงตึงวัดตึงบ้านเน่อ ก็ไปรวมบุญกุศลรับขวัญวันปี๋ใหม่ สืบจะต๋าหลวงกั๋น แล้วก็ในวันตี้ 23 วันนี้เน่อ 23 เถิง 28 ธันวา 68 นี่นะ เปิ้นจะมีเข้ากรรมตี้โขงแก้วอารามตังสามตี้วัดน้ำดิบหลวงเน่อ ตำบลน้ำดิบ อำเภอป่าซาง ในเมตตาธรรมท่านพระเจ้าอธิการพิเชษฐ์ สิริภัทโท ตุปิเศษ เปิ้นเป๋นเจ้าคณะตำบลน้ำดิบวัดดงนิมิตรนี่นะ แล้วก็ในเมตตาธรรมอาจารย์พระครูสถิตสารคุณ ตี้ปรึกษาเจ้าคณะตำบลน้ำดิบโตย เปิ้นก็จะไปปิ่นเกล้าปิ่นกัณฑ์ แล้วก็เมตตาธรรมท่านพระครูวิโรจน์ชยาภรณ์ ด็อกเตอร์ อันนี้เปิ้นอยู่วัดโบสถ์น้ำดิบ แล้วเปิ้นเป๋นประธาน อปต. ด้วยนะ แล้วก็เมตตาธรรมอาจารย์ท่านพระปลัดรัตตัญญู รัตนวโร ตุปีอามเน่อ เจ้าอาวาสวัดน้ำดิบหลวง จะเริ่มจุโคมแลงนี่เน่อ จะเข้ากรรมตั้งแต่ 23 เถิง 28 28 ก็ตานสายตานแตนวันสุดท้าย 23 เถิง 28 ปี้น้องละแวกใก้เคียงเน่อ ในตำบลเฮานี่ก็ไปเป๋นเจ้าภาพกั๋น เป๋นวัด เป๋นวัด เป๋นวัดไปนะ ตำบลน้ำดิบก็นักนะ ปุโต 14 15 วัดก็เน่อ ขนาดว่าเปิ้นจะแบ่งเขต เขต 1 เขต 2 ก็ได้นะ แต่เปิ้นแบ่งเพราะว่าจะแตกความสามัคคีกั๋นนี่หว่านะ เปิ้นก็เลยแบ่ง บ่แบ่งเขตหยังสักอย่างอะนะ ฮักกั๋นปรองดอง รักใคร่ปรองดองกั๋นนะ เอา แล้วก็งานต่อไปศรัทธา 4 มกรา อันนี้ข้ามไปตางปู๊นเน่อ เมืองฝางปู๊นเน่อนะ วัดโสภณารามห้วยงูใน เปิ้นก็จะมีก๋านวางศิลาฤกษ์นะ พระธาตุเจดีย์เน่อ ตี้ วัดโสภณาราม วัดห้วยงูในนะ เมืองฝางปู้น ในคณะลูกศิษย์ของพระเดชพระคุณหลวงปู่พระพรหมมงคล โดยมีตังแม่จันทร์ฟอง กิ่วแก้ว คุณเชิดพงษ์ กิ่วแก้ว พร้อมกับคณะละลูกหลานเปิ้น พร้อมโดยโยมกนกพิชชัยนาเนาะ หลายๆ ปี้น้องหลายๆ คน หลายๆ หมู่คณะเปิ้นจะมาแป๋งเจดีย์พระธาตุเนาะ จะวางศิลาฤกษ์วันตี้ 4 มกรานะ 4 มกรา ก็ไปกิ๋นไปตานกั๋น 4 มกรา แล้วก็เมตตาบารมีธรรมหลวงป้อพระครู เมตตาธรรมหลวงป้อพระครูสุจิตานุรักษ์เนาะ หลวงป้อใหญ่เปิ้นไปเป๋นประธานนะ แล้วก็แถมงานนึ่งเนาะ 13 เถิง 17 มกรา งานออกเมรุประชุมเพลิงศพพระอธิการรุ่งโรจน์ ประภัสโร อดีตเจ้าอาวาสวัดวังดินเนาะ ตำบลโขงเปา อำเภอจอมตอง ในวันตี้ 17 มกรานั้นเป๋นวันประชุมเพลิงศพเนาะ ฉะนั้นปี้น้องศรัทธาละแวกใก้เคียง ปี้น้องบ้านเวงก็ดีนะ ก็ไปโฮมทำบุญส่งสการต้านขาบพระอธิการรุ่งโรจน์ ประภัสโร วัดวังดินนะฮะ นะ วัดวังดิน อดีตเจ้าอาวาสวัดวังดินเนี่ย เปิ้นจะประชุมวันนี้ ว่าประชุมเพลิงวันตี้ 17 มกราเนาะ ปี๋หน้าเนี่ย เดือนหน้าเนี่ยแหละนะ แล้วก็ต่อจากหั้นก็ 19 เถิง 25 มกรา งานออกเมรุพระราชทานเพลิงศพนะ พระเดชพระคุณพระพุทธบาทพิทักษ์ อดีตรองเจ้าคณะจังหวัดละปูน อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้าเนาะ เริ่มตั้งแต่วันตี้ 19 เถิง 25 มกรา วันตี้ 25 นั้นเป๋นวันพระราชทานเพลิงศพเนาะ ก็อันนี้งานบุญใหญ่ งานใหญ่ งานปอยหล่อได้ๆ นี่นะ 22 23 24 นี่เปิ้นจะมีงานปิดทอง ปิดทองพระตวย แล้วก็งานฉลองสมณศักดิ์พัดยศ ฉลองด็อกเตอร์ตวยตี้วัดโบสถ์น้ำดิบเนาะ พระครูวิโรจน์ชัยพรเนี่ย เปิ้นได้เป๋นตำแหน่งด็อกเตอร์ตวยนะฮะ ก็จะมีงานวันตี้ 22 23 24 นะ 3 วัน แล้วก็วันตี้ 18 วันตี้ 18 นี้ฉลองสมณศักดิ์พัดยศเนาะ ในเมตตาธรรมพระครูพิสารจันทคุณ หลวงปู่ครูบาอินทร์เนาะ วัดก่อข้าหนองบัว 18 มกรา นี่จัดหนักแล้วนะ มีหลายอย่าง มีมวย มีย้อนยุคนะ มีซอนะ สะปะเลยนะ ตี้วัดก่อข้าหนองบัวนะ อันป้อล่ำเชียนเนาะ ป้อล่ำมาเขา ป้ออาจ๋ารย์ป้อหนานวิราช ป้ออาจ๋ารย์เสียงดีนะ ป้อหนานวิราชเนี่ย ป้อหลวงบุญส่งเนาะ ปัญญาพัฒน์ แล้วงานวันตี้ 2 3 มกราเนาะ 2 3 มกรา ก็เดือน 4 ปี๋เหมือนกั๋นนะ อันนี้เป๋นงานประเพณีเปิ้นเนาะ ตี้วัดใหม่พัฒนาเนาะ ตี้ตำบลยางครามนะ งานสรงน้ำพระธาตุเจดีย์ตี้วัดใหม่พัฒนา ก็ในเมตตาธรรมอาจ๋ารย์พระครูสถาพรพัฒนรังสี อันเป๋นเจ้าคณะตำบลยางคราม วัดใหม่พัฒนา เปิ้นจะมีงานเนาะ 2 3 มกรานะ ก็ไปกิ๋นไปตานกั๋นเนาะ ศรัทธาญาติโยม ตี้จริงเปิ้นก็นิมนต์ตุ๊ลุงเหมือนกั๋นนะ แต่มันติดตี้นี่ละ ตี้วัดเหล่ายาวใต้เนาะ อันนี้ก็เป๋นข่าวสารงานบุญเนาะ ศรัทธาญาติโยม เล่าสู่กั๋นฟังเนาะ ก็เวลาว่าใก้ตี้ไหนก็ไปกิ๋นไปตานตี้หั้นเนาะ ศรัทธาเนาะ เอา ต่อไปตักตังลายกั๋นเนาะ ศรัทธาเนาะ จะตักตังลายก่อน แล้วก็จะเปิดสายหน้าไมค์ ความจริงนี่ อำว่าเนี่ยจะเน็ตเหมือนกั๋นเนาะ ข้อคิดของในเน็ตนี่นะ แต่ว่าเนี่ย ว่าจะเอามาเล่าเจ้าเนี่ย บ่ได้เล่าซะครับ มันหลายอย่างนะไปเนาะ เดี๋ยวก่อนเนาะ เดี๋ยวก่อนเนาะ เดี๋ยวก่อน เดี๋ยวก่อน มา เดี๋ยวก่อน มันนานเหอะ โทรศัพท์ตุ๊ลุงเนี่ย ไฟมันนานเหอะ ต้องเปิดไว้ก่อนน่ะ ของเก่ามันเฒ่าเจ้ามันน่ะ เดี๋ยวก่อนเนาะ ก็มีนะ กลุ่มคลื่นสีขาว 155 นะ แล้วก็มีแม่ทองคำ พรหมมินทร์ ปุ้น เปิ้นอยู่แม่แตงปุ้นนะ อินทขิลแม่แตง แล้วก็มี วิสาล คุ้มตะวัน อยู่เมืองหวะเนาะ อยู่อันเมืองหวะ ลงเหนือก็ แม่น้อง มาส่งมา แล้วก็มีแม่ครูธัญญา ทองอิ่มเนาะ กศน. โยมยุพิน หอมมาลา ปี้น้อย อยู่ตี้หน้าศาลากลาง แล้วก็มีแม่หลวงสายฝน จันทร์กุณะ หนองผาขาว บุญส่งจากลำปาง ไหว้สานะครับเนาะ ยงยุทธ มณีวรรณ ไหว้สาครับ เอโด ยงยุทธ มณีวรรณนี่ก็อยู่ปู๊นนะ ลำปาง โยมกนกพิชชัยนา นี่อยู่ห้วยงูในปู๊นนั่นนะ แล้วก็อันนี้ดอยน้อยพัฒนา หนองหานสันทราย บรรจง กันทวงศ์ ปะกั๋นเน่อ บรรจง กันทวงศ์ ลื้อหลวงมาสักกำหน่อยได้ ป้อหลวงสุเมธเขาก้านี่ แก่เก่าอะ หลายๆ ท่านก็บ่เป๋นหยังอะเนาะ เปิ้นก็ฟังอยู่ บางทีเปิ้นก็บ่กดมาบ่ได้ อ้าว ต่อไปจะเปิดสายเนาะ ศรัทธาเนาะ เปิดสายหน้าไมค์ ใผจะโทรเข้ามาก็มา สายแรกเข้ามา อ้าว ไหว้สาหลวงพ่อครับ โอ้ย สายหายไปไหนนาน ไม่ไปเหรอ หลวงพ่อ ชัดเจนดีเนาะ ชัดเจนครับ ชัดเจน เอาบิณฑบาตด้วย เอาบิณฑบาตอะ ครับ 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 นมัสการนะครับ โอ้ ขอบคุณหลวงพ่อมากๆ เลยครับ หลวงพ่อกฤษนะ พุทธอุทยานปางโม่นะ เจียงดาว เจริญปอน เจ้า ไหว้สาเจ้า อติธรรมกำยองเน่อเจ้า มางานศพปบหยังหื้อยั้งคิด กู้จีวิตก็บ่ต่างอย่างอี้หนอ คนและสัตว์พลัดพรากจากเฮาก็ ตึงแม่ป้อแม่ผัวทุกโตต๋น จีวิตเฮาเหลือน้อยลงทุกที อีกกี่ปี๋กี่เดือนวันบ่ฮู้นา จะหลงหลับดับจิตยามนิทรา หรือเวลากิ๋นอยู่บ่ฮู้เลย กำยองวันละกำนะเจ้า กำว่าเสียงป่อยนะเจ้า ภาษาไทยแปลว่าเสียงสดใสชัดเจนดีเจ้า ไหว้สาเจ้า อ้าว สายต่อไปเข้ามา 0899556506 อ้าว เจริญปอน ไหว้สาเจ้า กับตุ๊ลุง ตังใด แม่หม่อมเจ้า โอ้ น้ากะ น้าหม่อมเนาะ เจ้า ฟังเนี่ย บ่ได้โทรบ่ได้เน่อ เออ เหล่าปะก๋อย เหล่าปะก๋อย น้าหม่อม เจ้า เจ้า ชัดเจนดีเนาะ เจ้า ยินดีเน่อ น้าหม่อมเน่อ สาธุ เจ้า สาธุ ไหว้สาเจ้า ต่อจากตุ๊ลุงนี่ก็ เดี๋ยวก่อนเน่อ ต่อจากตุ๊ลุงนี่ก็อัน ท่านอาจารย์สาธิตเนาะ จะเข้ารายการเนาะ สบเติ๋นปู๊นนะ รายการธรรมาภิวัตน์ ต่อจากตุ๊ลุง เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว มันศิลาพร สิตี้อะ บ้านโฮ่งละปูนเน่อ ฟังตุ๊ลุงอยู่เน่อเจ้า ชัดเจนดีเน่อเจ้าตุ๊ลุง โอ้ สายใต้เฮานี่นะตุ๊ลุงเจ้า เปิ้นฟังกั๋นทุกหลังคาเฮือนเน่อ ก็ยินดีอะเนาะ เจ้า กราบไหว้สา สาธุ ปี๋ใหม่นี่ก็ขอหื้อตุ๊ลุงมีสุขภาพสมบูรณ์แข็งแรงเน่อเจ้า ตุ๊ลุงเจ้า กราบไหว้สา สาธุ สาธุเจ้า ได้ยินท่านมหาสมชาติว่าเปิ้นจะมีสถานีใหม่ในลำปางนะ สถานีวิทยุนะ ก็ออนไลน์ไปหากั๋นอะเนาะ ศรัทธา ตี้เมืองฝางเปิ้นก็แป๋งอยู่เน่อ เปิ้นเอาเครื่องเก่านะ เปิ้นเอาเครื่องใหม่มานะ หลวงพ่อเปิ้นว่าเอาเครื่องใหม่มาเลย อันนั้นมันเก่าล้ำนี่นะ จะเป๋น 88.50 นี่เน่อ ซ้ำดังเหลือเก่านะ เปิ้นว่า ตี้วัดพระพุทธบาทอุดมนะ น้ำบ่อสาวาเนาะ จะได้ก็รอสักสองติ๊ดนี่นะ เปิ้นว่านะ สองติ๊ดมื้อแล้วนะ กับตุ่นปี๋ใหม่ปู๊นจ๊ะ จะได้ฟังกั๋นม่วนๆ เนาะ ทีนี้คันใผฟังตางเฟซตางไลน์ก็ได้ฟังอยู่ แต่วิทยุดักแซบอะเน่อ ตางลำปางก็หายแซบเฮ้ย นะ เอา ใผจะโทรมาเหลือเวลาแถม 5 นาที 0899556506 ฉะนั้นญาติโยมตังหลาย งานใก้ตี้ไหนต๋ามตี้ลุงประกาศไปก็ไปเนาะ ไปกิ๋นไปตาน ก็อัน ถ้าว่าไปตี้ไหนแล้วก็ คอยระมัดระวัง เพราะว่าช่วงนี้นะ เปิ้นมาแอ่วตังเมืองเหนือเฮานักเน่อ เปิ้นขึ้นดอยอินทนนท์ปู้นนะ ป้ายรถนี่อัน รถกรุงเทพฯ ตึงหมดน่ะ เปิ้นไปปักเต็นท์ละ ตั้งเต็นท์กั๋นนอนบุญบุญวะ เปิ้นขึ้นสู่ตางอันพี้ มาตางบ้านนอกคอกนิคม ไปตางห้วยตางดอยกั๋นนะ ศรัทธาญาติโยมตังหลายเนาะ เอาละ ศรัทธาตุ๊ลุงก็ เดี๋ยว อันนี้ตางใด เจริญปอน ตุ๊ลุง เจริญปอน แม่บัวไขเน่อ อ๋อ ลำปางเนาะ เจ้า เออ ชัดเจนเนี่ยเนาะ บุญฮักษาแม่บัวไขเน่อ เจ้า สาธุ สวัสดีปี๋ใหม่โตย สวัสดีปี๋ใหม่กู้คนเน่อ Happy New Year อ้าว อยู่ดีมีสุข อยู่ดีมีสุขเหมือนกั๋น จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง